จ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋า แผ่ปารมีมาปกเกล้าเกศาปกห่ม ฮักษาครูบาอาจ๋ารย์พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิกสหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี โยมป้อโยมแม่โยมปี้โยมน้องตังหลายตี้ติดต๋าม ฮับฟังรายก๋านสารธรรมยามดึก ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งไปยังสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศอยู่ในขณะนี้หลายสถานี ศรัทธาญาติโยม ตังเวียงป่าเป้า ตังเจียงฮาย ตังเมืองแป้ ตังเมืองน่าน ตังลำปาง ลำปูน เจียงใหม่เนาะ หลายสถานี ตี้ 103.50 ดอยหมอกเรดิโอเนาะ 90.00 เวียงป่าเป้าเรดิโอ เมืองพานเรดิโอ คนเจียงแสนนะ 106.25 90.25 สันโค้งเรดิโอ วันนี้โยมแม่อำพร โยมแม่อำพร แซ่บูเนาะ จากแม่สายเนาะ ได้ส่งหนังสือบทประพันธ์ของท่านอาจารย์พุทธทาส คำประพันธ์ บทพระธรรมนะ มาหื้อหนึ่งเล่ม โอ้ ชอบใจ๋มาก เป๋นหนังสือตี้เป๋นฉบับเขียนด้วยลายมือของท่านอาจารย์พุทธทาสโดย ขอบคุณโยมแม่นักๆ เน่อ แล้วก็ดวงดีเรดิโอ 90.00 106.75 คนรักพะเยา 106.00 แจ้ซ้อนเรดิโอ 89.50 วังช้างเรดิโอ อำเภองาว 90.25 แม่วางเรดิโอ 99.50 ลำพูนเรดิโอ 101.25 สตาร์ FM อำเภอเมือง จังหวัดลำปาง 89.25 วิทยุคนรักลูกทุ่ง จังหวัดแพร่ 106.50 ใต้ฟ้าเมืองสอง 91.75 บ้านท่าเรดิโอ ชัยปราการ แล้วก็ 104.50 คนเมืองน่าน อำเภอภูเพียง 92.75 วิทยุเพื่อท้องถิ่นและสิ่งแวดล้อม อำเภอป๊าวนะ 102.50 สตาร์ FM บ้านทุ่งมงคล อำเภอนาน้อย จังหวัดน่าน แล้วก็ 107.25 สุดแดนไทยล้านนา ทุ่งช้าง เมืองน่าน แล้วก็ 90.00 ทูเดย์เรดิโอ อำเภอจุน 99.25 ต้อมมหาเฮงเรดิโอ อำเภอปง ทีมงานคุณดารุณี ต๋อนนี้ตี้ปงตี้พะเยานี่น้ำท่วมอยู่นะ ศรัทธาญาติโยม ตางปงก็ดี ตางเมืองน่าน อำเภอปัว อำเภอต้าวังผา อำเภอเมืองนะ หลายๆ พื้นที่น้ำท่วม แล้วก็น้ำท่วมสูง น้ำเชี่ยว สร้างความเสียหายถนนหนตางสะพานหลายแห่งในจังหวัดน่าน ถูกตัดขาดนะ ถนนตี้จากอำเภอปัวนะ เข้าสู่อำเภอทุ่งหัวช้างเนาะ อำเภอทุ่งหัวช้างแม่นก่อ จังหวัดน่านนี่ มันจะมีทุ่งช้างหรือว่าทุ่งหัวช้าง ศรัทธา อาตมานี่บ่แน่ เดี๋ยวผ่อกับ ไปว่าผิดนะ อายเปิ้นนะเนาะ อำเภอทุ่งช้างก่อ อำเภอทุ่งช้างอยู่ไหน อำเภอทุ่งช้างแต๊ บ่ใจ้ทุ่งหัวช้างนะ ศรัทธา อำเภอทุ่งช้าง จังหวัดน่าน ห่างจากตั๋วเมืองประมาณ 80 กิโล ก็ห่างจากอันอำเภอปัวบ่ไก๋ อาตมาเดินไปเถิงละ อำเภอทุ่งช้าง ก็เกิดน้ำท่วมเนาะ มาจากน้ำป่านะ ศรัทธา มันเส้นทางจากลำน้ำน่านนั่นแหละ เข้าสู่อำเภอปัวนี่เสียหายนักนะ เสียหายตึงชีวิตและทรัพย์สินนะ ประชาชนเสียชีวิตไป ต๋อนนี้ยังบ่ทราบจ๋ำนวน แต่ว่ามีก๋านเสียชีวิตโตย แล้วก็รถราของปี้น้องจาวบ้านนี่ลอยไปต๋ามน้ำเนาะ หลายคันตวยกั๋น มีอยู่คันนึ่ง โอ้ หันในภาพข่าวก็มาอย่างมาลึกปะล้ำปะเหลือ ตางเจ้าหน้าตี้ว่าไปไป ไปไป เปิ้นบ่หื้อไป เปิ้นบ่หื้อไป เปิ้นขอว่าอย่าไปไป เพราะว่าถนนมันหลายจุดนี่ น้ำมันสูงขึ้นมาเถิงหัวเข่าแล้วนะ แล้วก็น้ำมันเชี่ยวตวย แล้วก็บางจุดนี่ มันเป๋นหลุมลงไป เปิ้นก็กั๋วว่าน้ำจะเชี่ยวจะพัดพา โอ้ เป๋นว่าตึงฟัง ศรัทธา ขับรถปิกอัพลงไปอยู่อะ ตวยต๋ามตางไป เปิ้นถ้าจะมีธุระตังหน้านะ แต่ว่าธุระอย่างใดก็ต้องทำใจ๋กั๋นเนาะ ชีวิตของตั๋วเอง แล้วก็ทรัพย์สินของตั๋วเองอะ รถจัดใหม่ ขับรถลงไปต๋ามถนนตี้ตั๋วเกยเตียว แต่ว่าน้ำมันไหลเชี่ยว ศรัทธา ไปได้สักกิโลบ่เถิงกั๋นเนาะ น้ำปั๊ดลงไป จ๋มลงไปเลยอะ ต่อหน้าต่อต๋า อันนี้ก็ถือว่าเป๋นผู้ตี้ประมาท บ่ฟังกำตักเตือนของเจ้าหน้าตี้ เปิ้นบอกอย่างใดก็ได้นะ ศรัทธา ฝืนไปจ๋นได้ นี่ก็หันในภาพข่าวต่างๆ ตี้เปิ้นเอามาลงในภาพข่าวของสถานีโทรทัศน์นะ แต่ละช่อง แต่ละช่อง ตลอดเถิงตี้เปิ้นเอาลงตังคลิปถ่ายทอดไลฟ์สดของแต่ละคนตี้เปิ้นอยู่ในพื้นตี้เนาะ ไปดูก็น่าเป๋นห่วงเอ็นดูคนตี้เปิ้นประสบภัยอยู่ในขณะนี้ ก็คงจะบางครอบครัวบ่ฮู้ว่าข้าวน้ำอาหารไปเถิงหรือยังนะ เพราะกระแสน้ำตี้เชี่ยว บ่มีเครื่องมือลงไปนี่ก็ลำบากนะ ศรัทธา ก็เครื่องมือตี้ว่าก็ต้องมีเรือ เรือก็จะต้องเป๋นเรือตี้มีก๋ำลังอะเนาะ มัน ทางน้ำ เวลาน้ำหลากหรือว่าน้ำป่ามานี่ ศรัทธา เอาเรือไปวิ่งนี่บ่ได้ เพราะว่าตังปื๊นตังอย่างต่างๆ เตื้อเป๋นตอ เป๋นต้นไม้ เป๋นโขดหิน ถ้าเรือไปโจนดินนี่ก็พลิกคว่ำ เปิ้นก็จะต้องระมัดระวังจ๋นกว่าสถานการณ์มันจะดีขึ้น หรือว่าน้ำมันนิ่งขึ้น เถิงจะเข้าไปได้ ต้องเข้าไปตวยคนในพื้นตี้ตวย หลายคนตี้หันภาพข่าวว่าจะใดเจ้าหน้าตี้เปิ้นบ่ลงจ้วย เปิ้นบ่มีใผจ้วย มันเป๋นช่วงตี้เกิดเหตุการณ์ปุ๊บปั๊บนี่ มันก็ลงพื้นตี้บ่ตันเนาะ ศรัทธา ลงไปก็จะหื้อไปในพื้นตี้ปุ๊บปั๊บนะ อย่างตี้เฮานึกคิดมันก็เป๋นเรื่องตี้ยากอยู่ ก็แสดงความเสียใจ๋สำหรับคนครอบครัวตี้เปิ้นสูญเสีย คนอันเป๋นตี้ฮัก ตลอดเถิงทรัพย์สิน ข้าวของต่างๆ ตี้สูญเสียไปกับกระแสน้ำนะ ในอุทกภัยในครั้งนี้ ทราบจากคุณโยมตี้เปิ้นโทรมา คุณโยมธนกร ดานุภา ธนกร สองสามีภรรยาตี้อยู่ตังเสนียน อยู่อำเภอเมืองเนาะ ก็สอบถามไป โทรไปสอบถามว่า ตังบ้านตี้โยมอาศัยอยู่เป๋นอย่างใดพ่อง สถานการณ์ในพื้นตี้นี้ได้ทราบข่าวก็เป๋นอย่างใด เปิ้นก็บอกว่าได้ทราบข่าวอันเรื่องน้ำท่วมอย่างตู่ๆ ต๋ามสื่อเหมือนกั๋น บ่ได้ลงไปพื้นตี้ เพราะว่าถนนมันตัดขาดหลายจุด บ่สามารถจะไปได้ เปิ้นก็แจ้งว่าตังก๋าน โดยเฉพาะตังผู้ว่าราชการจังหวัด ตัง อบจ. จังหวัดน่าน ตังท้องตี้ท้องถิ่นต่างๆ ผู้นำเปิ้นก็ลงประกาศหื้อประชาชนในพื้นตี้จังหวัดน่านเนาะ เตือนภัยว่าน้ำท่วมครั้งนี้มันจะรุนแรง ก็หื้ออพยพของขึ้นตี้สูง แต่ว่าหลายๆ หมู่บ้านบ่ยอมฟังว่าอั้นเนาะ อันนี้จะจริงเท็จอย่างใดก็บ่แน่ใจ๋เตื้อ แต่ส่วนใหญ่ก็มักจะเป๋นอย่างอั้น ศรัทธา บางคนก็บอก โอ้ บ่ต้องกั๋ว มันบ่เกยเป๋นอย่างอี้กำเตื้อ บ้านเฮานี่ถ้าน้ำท่วมตังลุ่มมันท่วมหมดอะ ตั้งแต่น้อยเถิงใหญ่ บ่หันมันท่วมสักเตื้อ เนี่ย มันก็เป๋นความประมาทเนาะ ศรัทธา เหตุก๋ารณ์อย่างนี้เฮาจะไปเอาสถิติว่า มันบ่เกยท่วมตั้งแต่น้อยเถิงใหญ่นี่ มันบ่เกยท่วมสักเตื้อน่ะ มันก็ว่าบ่ได้นะ ถ้ามันอย่างเอี้ย อย่างตี้มีหลายคนเนี่ยสะท้อนมาว่า 28 ปี๋บ่เกยหันน้ำอย่างอี้กำเตื้ออี้นะ เปิ้นเกิดได้ 28 ปี๋นะ ก็ครั้งนี้ก็หัน หันแล้วก็เกิดความเสียหายนะ รถก็เสียหาย บ้านช่องห้องหอเสียหายนะ เฟอร์นิเจอร์ต่างๆ ก็เสียหาย ของหลวงป้อพระครูสุจินนันทกิจนะ วัดโป่งคำ อำเภอสันติสุข จังหวัดน่าน อาตมาก็หันภาพตี้หลวงป้อเปิ้นส่งลงมา โอ้ ศรัทธา น้ำขึ้นไป ถือว่าเยอะอะเนาะ ศาลาตี้เปิ้นใจ๊ทำงานนี่ สำนักงานเจ้าคณะอำเภอ แล้วก็ศาลาตี้เปิ้นต้อนรับผู้ตี้ไปศึกษาเรียนรู้เรื่องกับเศรษฐกิจต่างๆ ตี้หลวงป้อเปิ้นทำอยู่เนาะ ศูนย์ประสานงานลูกโลกสีเขียวตี้วัดโป่งคำ ตี้หลวงป้อเปิ้นเป๋นกรรมการตวยนั้นนะ ของจังหวัดน่าน เครือข่ายของลูกสีเขียวนะ ตี้เปิ้นเป๋นศูนย์ เป๋นตี้ทำงานอยู่ตี้วัดโป่งคำ น้ำท่วมอะศรัทธา สำนักงาน แต่ว่าเครื่องใจ๊สำนักงานก็น่าจะยกได้อยู่ ดูแล้วก็ประมาณเกิ่งแข้งเกิ่งขาเหมือนกั๋น นี่ตี้สันติสุขเนาะ สันติสุขโป่งคำ วัดโป่งคำ ตี้อำเภอเมืองจังหวัดน่านนะ ต๋อนนี้อยู่ในช่วงตี้วิกฤต คืนนี้ถ้าฝนยังบ่หยุดนะ ยังซ้ำเติมมาแหม ก็คิดว่าสถานการณ์น่าจะหนักกว่าปี๋ก่อนๆ ตี้ผ่านมานะ นี่ก็เป๋นห่วงอยู่ ศรัทธาปี้น้องตางเมืองน่าน ถ้าหากว่าต้านฟังรายก๋านอยู่ ได้ยินตี้อาตมาอู้ออกอากาศนี้ หากจะมีอะหยังมาแจ้งหื้อทราบ หรือว่าขอความอนุเคราะห์ประกาศประชาสัมพันธ์ ก็สามารถแจ้งมาได้เนาะ โทรมาก่อนเวลาได้ ศรัทธาปี้น้องตางเมืองน่าน ปี้น้องตางพะเยา อำเภอปง จังหวัดพะเยา อันนี้ก็น้ำท่วมเหมือนกั๋นเนาะ พื้นที่อื่นๆ ตี้ฟังรายก๋านอยู่ หากว่ามีน้ำท่วมในพื้นที่ของต้าน อยากจะหื้ออาตมาประกาศขอความช่วยเหลืออะหยัง ก็สามารถแจ้งมาได้เนาะ แบ่งแจ้งมาได้ แจ้งหื้อทราบว่า ต๋อนนี้ตี้บ้านของต้านนะ ได้รับความเสียหายอะหยังก้า หรือว่าพื้นที่ตี้ฮู้จัก คนตี้ต้านฮู้จัก ญาติปี้น้องอยู่ในพื้นที่อำเภอ ต๋ำบล หมู่บ้าน ต๋ำบล อำเภอไหน จังหวัดไหน ประสบภัยอย่างใด เปิ้นต้องก๋านความช่วยเหลือด้านใด ก็โทรมาอู้จ๋ากั๋นได้เนาะ อันนี้เป๋นภัยธรรมชาติ ศรัทธาญาติโยม ตี้ใผบ่สามารถจะคาดคะเนได้ว่าจะเกิดขึ้นหนักหนาอย่างใดพ่อง ทางก๋านเปิ้นประกาศเตือนนะว่า น่าจะ นี่ก็หมายความว่าดูจากผลตี้กรมอุตุนิยมวิทยา บ่าเดี่ยวนี้เทคโนโลยีตี้เปิ้นใจ๊ในก๋านภาพถ่ายตางอากาศ ของร่องมรสุมของพายุต่างๆ นี้ ตางกราฟิก กราฟิกตี้เปิ้นทำเนาะ ศรัทธา ทำแบบจำลองของพายุตี้มันเคลื่อนตั๋วโดยความเร็วเต้าอี้เต้าอี้ มันจะมีทิศทางไปตางใด เปิ้นก็เป๋นวิทยาศาสตร์เนาะ เปิ้นคำนวณกระแสลมอะหยังต่างๆ ดูแล้วว่ามันจะไปพาดผ่านไปตางใดตางใดนี่ค่อนข้างจะแน่นอน บ่าก่อนนี้เปิ้นว่ากรมอุตุนี่ก็เหมือนกับอันหมอดูนี่แหละ บ่าก่อนนะ สมัยก่อนเปิ้นอะ เปิ้นบอกว่าฝนจะตกหนัก โอ้ บ่หันมันตกหรอก มีสักเม็ด บ่าก่อนนี้ค่อนข้างจะบ่ค่อยเสถียร หรือว่าบ่ค่อยแน่นอน กรมอุตุ แต่ปัจจุบันนี้ อาตมาคิดว่าเป๋นคะแนน ถ้าหื้อคะแนนก็ 90 คะแนนเนาะ 90 คะแนนเปิ้นน่ะ ศรัทธา ความแน่นอนของก๋านพยากรณ์แต่ละครั้งนี่ ถ้าเปิ้นบอกว่าฝนจะตกหนักในพื้นที่นั้นพื้นที่นี้ หื้อขนขว้าขึ้นตี้สูง ไปอพยพไปอยู่ตี้สูง ทรัพย์สินตี้มีค่าเอาไปไว้ในตี้สูง ตี้ปลอดภัย อันนี้นี่ทำต๋ามเต๊อะ ศรัทธา มันค่อนข้างจะแน่นอนนะ มันจะเป๋นอย่างนั้นอย่างตี้เปิ้นบอกจริงๆ แต่คนบ่าเดี่ยวนี้อย่างอาตมาว่า อย่างปี๋ตี้เกิดน้ำท่วมหนักตี้เจียงใหม่เขาก่อนน่ะเนาะ ก็สะท้อนหื้อหันว่า ปี้น้องจาวเจียงใหม่เฮาส่วนนึ่งบ่เจื้อกำเตือนของตางราชก๋าน โอ้ มันบ่เกยขึ้นเถิงอะ มันจะไปขึ้นเถิงได้อย่างใด มันบ่เกยขึ้นเถิง เนี่ย เอาไปเอามาศรัทธากลายเป๋นประวัติก๋ารณ์ น้ำท่วมแม่น้ำปิงขึ้นมาจ๋นเถิงซุปเปอร์ไฮเวย์ ปี้เอี้ย มันบ่เกยมีจริงเนาะ แล้วมันก็เกย มันก็มีขึ้น เกิดขึ้นจ๋นได้ เฮาต้องบ่ประมาทเนาะ ถ้าเปิ้นแจ้งเตือน เปิ้นตักเตือนมา เปิ้นบอกมานี่ หวังดีตังนั้นศรัทธา พอเกิดเหตุก๋ารณ์หยังขึ้นมาอย่างนี้ปุ๊บ ตางราชก๋านเปิ้นก็ได้แค่ประคับประคองจ้วยเหลือสงเคราะห์ส่วนนึ่งเท่านั้น จะเอาตังหมดก็บ่จะได้ ทรัพย์สินรถราตี้เสียหายไปนี่ เคลมประกั๋นก็น่าจะได้ ประกั๋นก็จะได้อยู่ส่วนนึ่ง แต่ว่าจะได้ ถ้าเกิดอะหยังเสียหายขึ้นมาปุ๊บนี่ ตางราชก๋านอย่างว่านะ มันมีคนได้รับความเสียหายนัก จะหื้อเปิ้นจ้วยทุกอย่างทุกประก๋านมันก็เป๋นไปบ่ได้ ถ้าเฮาบ่อยากหื้อเหตุก๋ารณ์ต่างๆ นี้มันเกิดขึ้นนะ เวลาเปิ้นเตือนอะหยังก้า โอ้ ก็ต้องหาตางปลอดภัยไว้ก่อน อย่างปี๋ตี้น้ำท่วมเจียงใหม่ อาตมาได้ไปอยู่ในเหตุก๋ารณ์เนาะ ไปอยู่ในเหตุก๋ารณ์ ไปจ้วยเหลือเปิ้น โอ้ เข้าไปในวัดแห่งนึ่ง รถนะ ศรัทธาญาติโยม ก้นโผล่ม่งๆ มั่งๆ ลอยอยู่ในวัด น้ำสูงเปียงอกนี่เอียะนะ แถวตี้อันถนนลำปูนเจียงใหม่สายเก่านะ น้ำหลั่ง หลั่ง หลั่ง หลั่งเลยอะ อู้ย น่ากลัวนะ น้ำท่วมในวัดในวา ญาติโยมเอารถไปจอดในวัด น้ำมันบ่เกยขึ้นเถิง เปิ้นก็กึ๊ดว่ามันปลอดภัย ตี้ไหนได้รถจ๋มอยู่ในวัดลอยหม่องๆ แม่งๆ ศรัทธา และหลายตี้หลายแห่งตวย บ่ใจ้ก้าในวัดนะ ในหมู่ในบ้านในหยังตี้ศรัทธาเปิ้นจอดรถไว้ เอารถไปจอดไว้นี่ ในบ้านของเปิ้นเพื่อความปลอดภัย ก็จ๋มน้ำไปต๋ามๆ กั๋น ถือว่าเป๋นความเสียหายตี้เป๋นบทเรียนหื้อตังคนเมืองของเฮาต้องระวังเนาะ เมืองเจียงใหม่ปี๋นี้ ก๋านในเที่ยวนี้บ่มีก๋านเตือนระดับสูงอย่างนั้นนะ แต่ตี้เตือนระดับสูงนี่คือจังหวัดน่าน แล้วก็จังหวัดพะเยาบางพื้นตี้ ซึ่งก็เกิดขึ้นจริงๆ นะ อำเภอปงของจังหวัดพะเยาน้ำก็ท่วม แต่ว่าบ่แน่ใจ๋ว่าจะท่วมสูงเต้าใด จากข่าวก็มีข่าวส่วนใหญ่ตี้ออกวันนี้ก็คือตี้เมืองน่านเนาะ ข่าวตางเมืองน่านนี่หนาหูนัก นี่ก็จะหาโอกาส เดี๋ยวก็จะเช็คครูบาอาจ๋ารย์ตี้อยู่ตางปู๊นเนาะ ท่านอาจ๋ารย์พระครูสุจินนันทกิจเนี่ย ตี้เปิ้นอยู่ตางปู๊นนี่ เดี๋ยวจะเช็คถาม ขอข้อมูลจากตางหลวงป้อว่าอย่างใดพ่อง สถานก๋ารณ์ตางในเมืองก็ดี ตางอำเภอปัว ท่าวังผาก็ดี ท่าวังผานี่ก็เกยไปจ้วยหลายรอบละเนาะ ตี้ท่าวังผาตี้เมืองน่านปี๋ก่อน ปี๋ก่อนนู้น ปี๋หยังจ๋ำได้ บ่ใจ้ปี๋ตี้แล้วนี่นะ ปี๋ก่อนปี๋ตี้แล้วกั๋นเนาะ ศรัทธา ตี้น้ำท่วมหนัก ก็ได้ลงพื้นตี้ไปจ้วย เถิงในป่าในเขาปู๊นน่ะนะ ก็ผ่านหลวงป้อท่านพระครูสุจินนันทกิจไป เข้าไปดู เข้าไปจ้วยเหลือ เที่ยวนี้ก็เดี๋ยวก็จะถาม สอบถามไปตางหลวงป้อเหมือนกั๋นว่า สถานก๋ารณ์ตางต้าวังผา ตางหยังต่างๆ นั้นเป๋นอย่างใดพ่องเนาะ เพราะเปิ้นอยู่ในพื้นตี้ ก็จะฮู้ข้อมูลในพื้นตี้เป๋นอย่างดี เป๋นอย่างดี คนตี้อยู่ตางนอกนี่ อย่างหมู่เฮานี้ เฮา มันบางเตื้อข้อมูลข่าวสารตี้เฮาได้ฮับ มันบ่ใจ้เป๋นข้อมูลตรงเนาะ ศรัทธา ข้อมูลตี้ผ่านสื่อต่างๆ มา บางเตื้อบางทีก็อาจจะบ่ตรงก็ได้นะ แต่ถ้าจากคนตี้อยู่ในพื้นตี้จริงๆ เนี่ย หลวงป้อเปิ้นอยู่ในพื้นตี้ ก็จะฮู้ดีหน่อย ก็จะได้ถามจากเปิ้น เดี๋ยวขอเช็คกำว่า ตางหลวงป้อพระครูสุจินนันทกิจนั้นเป๋นอย่างใดพ่องเน่อ ศรัทธา ขอโทษค่ะ นี่ขอโต้ษแหมแล้ว แสดงว่าคลื่นสัญญาณของหลวงป้อตางนั้นบ่ค่อยดี มันมีปัญหา ถ้าน้ำท่วมอย่างอี้กระแสไฟถูกตัดนะ ศรัทธา ตางคลื่นของวิทยุ คลื่นของโทรศัพท์ก็ถูกตัดเหมือนกั๋นน่ะ เพราะมันอินเทอร์เน็ตกา มันใจ๊เนาะ มันใจ๊อันคลื่นเสาโทรศัพท์นี่ สัญญาณอินเทอร์เน็ตนี่มันใจ๊ไฟ ถ้าไฟบ่มีก็ ถ้าน้ำท่วมอย่างอี้เปิ้นก็ตัดไฟตวย ถ้าในพื้นตี้ตี้มันท่วมนักต้องตัดไฟ อันตราย บางเตื้อบางตี้บางแห่งก็มืดหมดนะ อย่างปี๋ตี้ไปจ้วยตี้เจียงใหม่เนี่ย ศรัทธา โต๊ะ ไฟก็บ่มี ต้องมีไฟส่องนะ ไฟฉาย หรือว่าไฟสปอตไลท์นี่ไปกับเฮือ ส่องก๋างค่ำก๋างคืนนี่ อู้ 3-4 ทุ่มยังลุยกั๋นอยู่ในน้ำอยู่ก็มี นะ คนตี้เดือดร้อน บางคนก็บ่ได้กิ๋นข้าวกิ๋นน้ำ คนตี้อยู่ตังนอกก็เข้าไปจ้วยเปื้อจะหื้อเปิ้นได้มี อย่างน้อยก็ได้มีอาหารกิ๋น เนี่ย เวลาเฮาเกิดภัยพิบัติอย่างอี้ สิ่งสำคัญก็คือ ข้าวน้ำอาหารนี่ต้องตุนไว้เนาะ มาม่ากับปลากระป๋องได้อย่างเงี้ยนะ ของอาหารติ๊บหมู่นี้ ตี้มันบ่บูดบ่เสียนี่ก็ต้องมีติดบ้านติดจองไว้พ่อง ถ้าบ่อั้นเนี่ย โอ้ เกิดสถานการณ์กั๋นมา ข้าวก็บ่มี หยังก็บ่มี น้ำก็บ่มี ข้าวก็บ่มีนะ ไปซื้อกำน้อยกำน้อย โอ้ ต๋ายเลยเนาะ บ่มีหยังกิ๋น อ้าว ศรัทธาปี้น้องตางเมืองน่านฟังรายก๋านอยู่ก่อจ๊า อ้าว ถ้าฟังอยู่เปิดโอกาสเนาะ หื้อโทรเข้ามาเลย ในชั่วโมงแรกนี้ก็ถือว่าเป๋นอู้จ๋าสนทนาธรรมไป เดี๋ยวชั่วโมงตี้สองก็จะได้นำสาระธรรมมาสนทนาอู้จ๋ากับอี่ป้ออี่แม่ต่อ ใผมีข้อมูลข่าวสารตางด้านใดเกี่ยวกับวิกฤตน้ำท่วมในพื้นที่ของต้านตี้ต้านฟังวิทยุอยู่ สามารถแจ้งมาได้เนาะ ตี้เบอร์โทรอาตมาภาพ 0808844173 0808844173 ต๋อนนี้เนาะ ศรัทธาญาติโยม อาตมาภาพได้มาเข้ารายก๋าน จัดรายก๋านแตนครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี สามารถแจ้ง ซึ่งต้านอาจ๋ารย์ได้ไปกิจนะ ของไปสามีจิกรรมนะ กิจตี้ต่างจังหวัดนะ ไปงานอายุวัฒนมงคลครูบาอาจ๋ารย์ตี้เคารพนับถือรูปนึ่งตี้ตางภาคอีสานปู้นนะ ตะวานี้หันต้านอาจ๋ารย์อยู่ตี้บุรีรัมย์ ไปถ่ายรูปตี้วัดภูม่านฟ้าอีกอะเนาะ ตี้บุรีรัมย์ ก็ไปสถานตี้เดียวกั๋นนะ วันก่อนอาตมา ถ้าไปวันตี้ 16 นี่ปะกั๋นหั้นพอดีอะ ต้านอาจ๋ารย์เปิ้นไปวันตี้ 17 ขาดกั๋นไป 1 วัน บ่ได้ปะกั๋นหั้น ก็เดินทางเหมือนกั๋นเนาะ ศรัทธา อ้าว ต๋อนนี้ตางเมืองน่านนี่สถานีวิทยุดีก่อ บ่าลางไฟดับหมดก่า ภูเพียงนี่ ป้อน้อยสมเพชร แม่บัวผินนะ แม่ศรีแพรพิภา ต๋อนนี้หลวงพ่ออานันต์นี่ไปอยู่ตางนาน้อยปู้นเนาะ เป๋นตุ๊เจ้าแล้วหลวงพ่ออานันต์ ป้อหนานประเสริฐนะ ศรัทธาปี้น้องตี้อยู่ในเมือง แม่สังเวียนก็ดี แม่นิตยาก็ดี หรือว่าศรัทธาต้านอื่น ตี้อยู่ในพื้นตี้จังหวัดน่านเนาะ ถ้าใผมีข้อมูลข่าวสารอย่างใด อยากจะหื้อโทรมาอู้จ๋านะ สนทนากั๋น แจ้งข้อมูลหื้อได้ฮับทราบตางเพเนาะ เปื้อจะได้ ถ้าเกิดว่า โอ้ อะหยังตี้นักหนาปะปาน ต้องก๋านความจ้วยเหลือด้านนั้นด้านนี้ ได้ยินเปิ้น ตางก๋านเปิ้นประกาศแจ้งหยังมาก็ดีเนาะ ก็สามารถสื่อสารอู้จ๋าผ่านมา หื้อปี้น้องได้ฟังได้ เพราะว่าอาตมาอู้ตี้นี่นี้ ถ้าเกิดสถานีตางเมืองน่านเปิ้นออกอากาศอยู่ มันก็จะส่งไปได้หลายพื้นตี้ในจังหวัดน่านเนาะ คนก็ฟังกั๋นได้เยอะ เมืองแป้ เมืองน่าน จังหวัดแป้นี่โล น้ำท่วมก่อ จังหวัดแป้นี่โล น้ำท่วมก่อ เจริญปอนแม่บัวผิน น้ำขึ้นสูงก่อตี้แม่อยู่ เออ ตี้เจ้าอยู่บ่สูงเจ้า แต่ว่าอันต้านก็บ่ฮู้นะ ต้านตี้ว่าติดต่อบ่ได้นะ เพราะว่าอันสะพานเปิ้นน้ำท่วมเนาะ โอ้ แต่สันติสุขนี่เจ้า โอ้ สันติสุขนี่ท่วมนักก่อแล้วแม่ล่ะ โอ้ นักอยู่นะ จักบ้านห้วยฝาย จักมันลงไปหา เออ เออ บ้าน นั้นเนาะ อ๋อ เจ้า เจ้า หลายอยู่เจ้า แล้วก็โทรหาเปิ้นมานะ ถ้าคลื่นสัญญาณยังบ่ดีแล้วเนาะ อยากได้หยังก็จะไหว้พระหยังก็ โอ้ ตี้ว่าหัวฝนเนาะ เจ้า อี่แม่ แต่นี่แต่ก่ำลังเข้าในเมืองเจ้า เดี๋ยวนี้นะ ในเมืองนี่ก่ำลังเข้าอี้ เจ้า ในว่าอันตังบ้านเจ้า แต่บ่เป๋นหยังละ อยู่ อ๋อ เจ้า มันขึ้นตังเนาะ อ้าว ในเมืองน่านนี่น่าจะหนักหนาอยู่เนาะ เจ้า แต่ตี้นี่หายไปนะ ตี้นี่หายไป หายไปล่ะ หมด เออ เจ้า อ๋อ เจ้า อันนี้ดีแล้วเนาะ เจ้า สาธุเจ้าแม่ เจ้า เจ้า ปี้น้องตางเมืองน่าน ตี้อี่แม่อยู่เป๋นหยัง เอา ป้อน้อยสมเพชร เอ้า อยู่ใก้กั๋น ภูเพียงเหมือนกั๋นเนาะ ป้อน้อยสมเพชรก็อยู่ใก้กั๋น แม่สีแพนี่ถ้าบ่ท่วมก้าเนาะ บ้านแม่สีแพนี่ น้ำถ้าบ่ท่วม แต่ว่าตางบ้านแม่ ปี๋แล้วนี่ บ้านแม่สังเวียนนะ บ้านสังเวียน บ้านแม่สังเวียนนี่ก็น้ำเถิงอยู่เนาะ บ้านแม่สังเวียน แถวตางใต้เพ่นละเนาะ ก่อนจะเถิงเวียงสาเพ่นละ โอ้ มาแล้วแม่สังเวียน โยมแม่น้ำขึ้นเหรอ น้ำขึ้นเถิงก่อ ฮัลโหล โยมแม่สังเวียน อี่แม่เป๋นใดน้ำ ฮัลโหล เออ สถานก๋ารณ์น้ำเป๋นอย่างใดพ่อง บ้านแม่สังเวียนนี่แน่ น้ำบ่ท่วมเตื้อ เออ บ่ท่วมเตื้อ บ่ท่วมก้าปี๋นี้ไหม ก้าว่าจะเถิงก่อนี่ ก็บ่ฮู้เตื้อ อาจ๋ารย์ ว่า อันน้ำมันเข้าตังลุ่มปู้นละเจ้า อ๋อ บ่าเดี่ยวตี้เฮานอนนั่นแหละนี่ ท่วมละก้า ตี้ป่าจ๊าปู้นน่ะ ตี้ของบ้านโยมแม่นี่ มันยังบ่ลัดต้งเตื้อ เออ บ่ได้ลัดต้ง แล้วก็พอดีแม่เก็บของหมดละ อ๋อ เก็บของ เก็บของเอาไว้ตี้สูง เจ้า บ่เหมือนถ้าแล้วเนาะ เฮาได้คราวนี้แม่เตรียมตั๋ว เจ้า อี่แม่ ถ้าแล้วนี่เสียหายก้าของแม่ คราวก่อนนะ เจ้า เสียหาย ปี๋แล้วนะ เออ ตี้เปลี่ยน เสียหายเจ้า ปี๋นี้แม่เตรียมตั๋วหมดแล้ว เอาขึ้นไว้ตี้สูง เออ เออ เป๋นตู้เป๋นหยังของตี้อยู่ในตู้จั๊นล่างๆ นี่แม่ยกขึ้นบนหลังตู้หมด วันนี้ เจ้า เหนื่อย โอ้ย เออ อิน เหนื่อย แล้วก็พอดี น้อง อันแม่บัวผินก็มานอนตวยนี่หว่า เออ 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 อ๋อ แม่นิตยาแต่ก็โทรมาแล้ว เจ้า อี่แม่ แม่นิตยา แม่นิตยาก็เป๋นห่วงนี่หว่า แต่ฟังพระอาจ๋ารย์อยู่ โอ้ แต่ เจ้า เปิ้นโทรบ่ได้เนาะ เจ้า อี่แม่ อันนี้ นี่ก็ได้ยิน อันนี้กี้แม่ก็นอน ฟังหั้น เออ พระมหาต้านเป๋นห่วง เออ เป๋นห่วงแม่สังเวียน เออ สัง ห่วง ห่วง เจ้า อี่แม่ ขอหื้อปลอดภัยเนาะ บ่ต้องขึ้นเถิงละ เจ้า แต่ดูมวลน้ำแล้วก็อันตรายอยู่ เพราะมวลน้ำตี้มันเข้าอันปัวมันจะมาตังเพ่หมดนี่ ก็นั่นน่ะ เออ ตั๋วปัวต้าวังผา เออ มันเนาะ มัน ถ้ามันมาแต่น้ำตี้ถ้ามันลัดต้งแล้วก็คือว่า หนักละ มันก็จะท่วมน่ะ เออ ใจ้ แต่มันท่วมตังลุ่มอี้แควนเนาะ ถ้าบ่ท่วมเถิงตี้ตังบนเฮานี่แหละเนาะ ตังรอบๆ ตี้นอนตี้หยังเฮาบ่เปียก อี้ก็ยังแควน เจ้า นี่มัน บ่น่าเจื้อ บ่น่าเจื้อมันจะขึ้นเถิงเนาะ นั่นน่ะ ปี๋แล้วขึ้นตังบนนี่ขึ้นมาประมาณ ตี้กั้นตังบนนี่ 5 นิ้วเจ้า แล้วก็ตังลุ่ม ตังปู้นน่ะ เปียงแอวปู้น เจ้า ตี้ตังหลังบ้านแม่นะ เจ้า อี่แม่ โอ้ ต๋าย เออ พระอาจ๋ารย์เป๋นจาใดพ่องเดี๋ยวนี้เจ้า อาจ๋ารย์สบายดีเจ้า ก่ำลังกลับลูกอีสานมา วันตี้ 17 เถิงบ้านเฮา ไป เสียงตี้หั้นวิทยุหั้นก็ออกว่าเสียงจาใดเนี่ยมันมีหั้นฮับ ติดโทรศัพท์ต่างหาก ติดวิทยุหั้นมันต่างหากกะเจ้า เออ ฮับตี้อี่แม่นี่วิทยุมันกะเดียวตี้อู้กับอี่แม่นี่มันจะออกแหม 1 นาที บ่มันจะออกวิทยุแม่ โอ้ โอ้ เนาะ เจ้า สาธุ มันส่งไปไก๋ เจ้า จ้า สาธุค่ะ ขอบคุณค่ะ จ้า จ้า มีหยังจะโทรไปหาท่านเด้อ เจ้า เจ้า แม่ขอบคุณเจ้า ตี้ออกวิทยุนี่ ตี้อู้กั๋นนี่กว่าจะออกวิทยุประมาณ 1 นาทีศรัทธาเนาะ ก็เป๋นห่วงเป๋นใยกั๋นเนาะ แฟนรายก๋านคลื่นสีขาวเพื่อชาวประชาทุกตี้ทุกแห่ง ก็เฮาเป๋นครอบครัวเดียวกั๋นเนาะ ถ้าเปิ้นลำบาก เฮาก็ละกั๋นบ่ได้ ทิ้งกั๋นบ่ได้ อันนี้ดูท่าแล้วจะต้องได้เดินตางไปจังหวัดน่านสักวันละศรัทธา ตังหลวงป้อตี้สันติสุข พระครูสุจินนันทกิจนี่ วัดเปิ้นดูแล้วเสียหายเยอะอยู่ ได้ดูภาพข่าวตี้เปิ้นส่งมาหื้อ น้ำท่วมขึ้นตึงศาลาตี้ทำงานของเปิ้นอะ ความจริงเปิ้นก็ยกสูงอยู่นะ บ่ใจ้ว่าหาติดดินอย่างล้ำไป ยกสูงขึ้นมาอยู่ แต่น้ำก็ท่วมถึง เจริญพร เจริญพรจ้า โทรจากพะเยานะเจ้า เออ พะเยาเป๋นอย่างใด น้ำท่วมก่อ ตังเจ้าอยู่บนเนี่ยเจ้า มันบ่ท่วมก่อเจ้า ท่วมก็ดีแล้ว มันไปท่วมตังเจียงคำปู้นน่ะเจ้า โอ้ เจียงคำกะ ตี้ท่าแล้งนะกะ เออ เจียงคำ เจียงของปู้นนะ เจ้า ตังเจียงคำปู้นน่ะ มันจะท่วมไป ตังพะเยาบนเนี่ยมันบ่ท่วมนะ อ๋อ เจ้า เจ้า เออ สายขึ้นท่วมไหล เจ้า สาธุค่ะ จ้า สาธุ สาธุ เจ้า ปี้น้องพะเยาปะกั๋นปู้นเน่อ เดือนตุลาเนาะ วันตี้ 13 ตุลา วันสวรรคตของพระเจ้าอยู่หัว รัชกาลตี้ 9 เนาะ พระชนกาธิเบศรอดุลยเดชมหาราช วันตี้ 13 ตุลาอาตมาจะไปถวายผ้าป่า ตานผ้าป่า สมทบนะ ในนามคลื่นสีขาวเพื่อชาวประชา สร้างวิหารของวัดห้วยบง ซึ่งหลวงป้อวัดห้วยบงนี่ก็เป๋นแฟนรายก๋านคลื่นสีขาวนะ หลวงป้อแล้วก็ป้อเนตรนะ ป้อเนตรธรรมขันธ์เนี่ย บ้านห้วยบง อันนี้ก็เป๋นศรัทธาตี้ติดต๋ามลำตวย มาจ้วยก๋านจ้วยงานตี้วัดบรรพตสถิตตลอดเลยศรัทธา มีก๋านมีงานสำคัญสำคัญนี่ มานอนห้างอ้างแรม มาจ้วยห้างจ้วยดา บางเตื้อมาอยู่ 2-3 วันก็มี ป้อเนตรธรรมขันธ์ ก็หันน้ำใจ๋ของเปิ้นเนาะ แล้วตลอดเถิงศรัทธาญาติโยมตี้ฟังรายก๋าน จาวพะเยา ปี้น้องห้วยบงนี่ ก็เลยได้หันไปจ้วยเปิ้นหลายรอบแล้วเนาะ นำผ้าป่าไปจ้วยตั้งแต่เปิ้นรื้อวิหารนะ คราวก่อนก็เยียะหยังก็ไปแหมรอบนึ่ง วางศิลาฤกษ์กั๋นเนาะ ได้ไปแหมรอบนึ่ง แล้วก็เที่ยวนี้นะ วันตี้ 13 ตุลานี้ก็จะได้เอาปัจจัยตี้ได้ฮับปากหลวงป้อว่าจะเป๋นเจ้าภาพเสานึ่งต้น เสานึ่งต้น 10,000 บาท ศรัทธา เสาใหญ่อะเนาะ 10,000 บาท ในนามคลื่นสีขาวเพื่อชาวประชาก็จะนำไปถวายเปิ้นไปตอดผ้าป่าสามัคคีสักก๋องนึ่ง อุทิศเป๋นพระราชกุศลแด่พระบาทสมเด็จพระเจ้าอยู่หัว พระชนกาธิเบศรอดุลเดชมหาราชนะ ในวันตี้ 13 ตุลา เป๋นวันคล้ายวันสวรรคตของพระองค์ จะถวายเป๋นพระราชกุศลแก่พระองค์ตวย แล้วก็จะลวดไปแอ่วหาปี้น้องตางพะเยาตวยเนาะ ปี้น้องดอกคำใต้ ปี้น้องในพื้นตี้บ่ไก๋จากอำเภอเมืองเนี่ย จะไปแอ่วดอยนาคราชตวยนะ วัดดอยนาคราช ศรัทธาเปิ้นใค่ไปแอ่วอีกอะเนาะ ปี้น้องตางพะเยานี่มีหลายตี้เนาะ บ้านหยังก่อแน่ แถวบ้านแม่ต๋ำนี่นะ ตลาดแม่ต๋ำนี่ ก็มีศรัทธาญาติโยมตี้เปิ้นฟังรายก๋านอยู่ แต่เปิ้นบ่ค่อยโทรเนาะ หายไปเมินแล้วนี่ แม่เพียรแม่หยังนี่แหละ อยู่แถวนั้น อาตมาไปต๋อนเดินธุดงค์ไปตางเมืองน่านคราวนั้นก็ไปนอนตี้สุสาน เป๋นสุสาน สุสานบ้านแม่ต๋ำเนาะ ของเทศบาลเปิ้นกะ โอ้ เปิ้นกว้างขวางดีศรัทธา มีหลายศาลา ดูตางเลือกนอน ห้องน้ำห้องท่าสะดวกสบาย เอ้า ศรัทธาญาติโยม ต๋อนนี้เวลา 20 นาฬิกา 50 นาทีนะ ปี้น้องตางเจียงใหม่ลูก ดับปิงเย็นวอยนี่ เจียงใหม่ เจียงใหม่ ตางปี้น้องตางเมืองฝาง ปี้น้องตางตั๋วเมืองเจียงใหม่ ตางเจียงฮายก็โทรได้เนาะ ตางเวียงป่าเป้านี่น้ำขึ้นเถิงไหนแล้ว เวียงป่าเป้านี่น้ำแม่ลาวออกก่อ ญาติโยมตี้ฟังจากตางเวียงป่าเป้าแจ้งมาหน่อยเนาะ ตางเจียงใหม่ ตางลำปางของเฮา ลำปางนี้ก็ตกหลายรอบนะศรัทธา แต่ว่าต๋อนนี้ยังบ่ได้ยินข่าวว่าท่วมตี้อำเภอใดพ่องในจังหวัดลำปางของเฮา ได้ยินข่าวตี้ถี่ๆ นี่ก็คือตี้ อำเภอปัวเนาะ ตั้งแต่เจ๊ามาแล้วนะ เข้าไปเช็คข่าวเรื่องสถานการณ์น้ำท่วม ก็มีเรื่องราวตี้เกิดขึ้นในอำเภอปัว อำเภอต้าวังผา ต๋อนนี้มวลน้ำนะ ก็คงจะเพิ่มระดับสูงขึ้นตี้ตั๋วอำเภอเมือง พื้นตี้มันกว้างเนาะศรัทธา มันก็ในอำเภอเมืองนี้ ก็น้ำน่าจะกระจายไปต๋ามตี้ต่างๆ มวลน้ำทั้งหมดอาจจะบ่เข้ามาทีเดียว อาจจะไปตางอื่นพ่องอีกอะ มันก็จะได้ เจริญปอน แม่ล่า บ้านแม่หาง เวียงป่าเป้า เอ้า ฟังอยู่เน่อต้านมหา โอ้ ฟังอยู่กา วันนั้นได้ไปแอ่วตวยกั๋นเนาะ โอ้ บ่ได้ไป เจ้าไปบ่ไหวอะเจ้า อยู่บ้านเป๋นหลักแล้ว สาธุ เจ้า อยู่บ้านเป๋นหลัก ขอบคุณแม่เน่อ อนุโมทนาตวยต้านมหาเน่อ สาธุ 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 แม่หางนี่บ่เป๋นหยังนะ หมอน้อง เนาะ บ่เป๋นหยังเนาะ เวียงป่าเป้าจะได้มั่ว เจ้า อ้าว ฟังจากเวียงป่าเป้า แม่เสงี่ยม ชัยน้ำ โป่งเทวี โลน้ำมีก่อ นมัสก๋านเจ้าต้านพระมหา อันโป่งเทวีนี่น้ำบ่ท่วมเจ้า แต่เจ๊าเมื่อไงเจ้าตกขนาดเป๋น 2 โมงเถิงจะหยุดอะ โด้ แต่แม่ลาวน้ำก็บ่ขึ้นเจ้า อ๋อ บ่ขึ้น ถ้ามันตกปู้นนี่แม่ดอยสะเก็ดปู้นน่ะ ตางบน บนดอยนางแก้ว ถ้ามันตกแถวดอยสะเก็ด แถวดอยนางแก้วนี่มาแน่ น้ำแม่ลาวเฮาอะ เจ้า แต่มันบ่ตกตางปู้น ถ้าน้ำท่วมนี่ ถ้าน้ำท่วมบ้านโป่งนี่ เปื้อไฮนี่มีสักคนอะ ล่ะ บ้านโป่งอยู่สูงเนาะ เจ้า บ้านโป่งเทวีนี่มันสูงเจ้า แต่เปื้อไฮปันยิ้วนี่มันจะต่ำอยู่ อ๋อ วันนั้นไปแอ่วตวยเปิ้นก่อนี่ แม่เสงี่ยมนี่ แม่เสงี่ยม แม่ระดานี่ไปเนาะ แม่ระดานี่ไปอยู่เจ้า แม่ระดา แม่ตาเขาไปอยู่เจ้า แม่ระดา แต่แม่บ่ได้ไป ช่วงนี้แม่เป๋นหวัด อ๋อ แม่ระดาก็ปะกั๋น แต่บ่ได้อู้กั๋นดี คนมันนัก เจ้า คนมันนักเจ้า บอกได้หันกั๋นเนี่ย เจ้า เจ้า สาธุนะแม่ เป๋นไงของเจ้า สบายดี สบายดีเจ้า อีแม่ สบายดีเจ้าแม่ อ๋อ อายุมั่นขวัญยืนเน่อ บุญฮักษาเน่อเจ้าเน่อ สาธุเจ้า สาธุ บุญฮักษา เจ้า บุญฮักษา เจ้า เหมือนกั๋น เจ้า แม่โป่งเทวีเนาะ แม่เสงี่ยม เอ้า ศรัทธาป้อน้อยสมเพชรก็โทรมา แต่ว่าบ่ได้ฮับสายอี่ป้อสักกำ เอาป้อน้อยมาใหม่ ป้อน้อยมาใหม่ ป้อน้อยสมเพชร ตางอำเภอพร้าว อำเภอป้าวก็หันว่าน้ำขึ้นเหมือนกั๋นเน่อ โยมแม่ โยมแม่ตี้อำเภอป้าว แม่ไล แม่ไลพงพิง น้ำท่วมขึ้นเถิงก่อ ตางอำเภอฝางนี่บ่ได้ยินข่าว ฝนตกครั้งนี้น่าจะบ่มีเนาะ บ่มี โอ้ ปี้น้องแม่ตาในนี่หายไปเมินนี่ สวัสดีเจ้า แม่สบายดีกา เจ้า สบายดี เจ้า ได้ยินแม่ไหวว่า มาถามหา ได้นี่กั๋น ถามหาอยู่ ถามหามันอยู่ เจ้า โอ้ เมินแท้เนาะ เมิน บ่ใค่จะได้วางนะ ล่ะ เจ้า อี่ป้อก็สบายดีกา ป้อก็สบายดี มาตางเทศน์สักอย่างเนาะ บ่ค่อยได้แอ่วไปตางปู้นนะ บ่าเดี่ยวนี้นะ มันตางงานส่วนใหญ่จะอยู่เจียงใหม่ เจียงฮาย อย่างปู้นนี่แหม สบายดีบ่ สบายดีเน่อแม่เน่อ เจ้า มีโอกาส ลูกบ่าว เดี๋ยวลูกบ่าวก็เป๋นผู้ใหญ่ อ๋อ เป๋นป้อหลวงบ้านแล้ว เจ้า มาอยู่บ้าน มาอยู่บ้านเนี่ย โอ้ ดีแล้ว ดีแล้ว จะโทรหาก็เกรงใจ๋เขา ของมันเนาะ อยู่บ้านนี่น่ะ เจ้า สาธุแม่เน่อ เจ้า บุญฮักษา บุญฮักษา อ้าว เจริญปอน ป้อหลวงน้อย เอาแสงดาวท่วมแหมเนาะ ครับ ตังลุ่มเนาะ แสงดาวนี่มันอยู่ต่ำเนาะ ครับ แสงดาวแสงเดือนนี่ โอ้ ตะ เนี่ย พอ ก๋ำลังมาอยู่ นะฮะ มันมาต๋อนก๋างคืนนี่กั๋นเนาะ อันตรายเนาะ ครับ ในเวียงแต่เปิ้นก็เตรียมความพร้อมกั๋นแล้วกั๋นเนาะ ครับ กั๋วมันจะลงมาแหมเนาะ นั่นน่ะ มันนั้น ส่วนใหญ่ถ้ามันตกซ้ำ มันบ่ตกซ้ำนี่ก็เอาตั๋วรอดกั๋นได้อยู่ เพราะคำนวณปริมาณน้ำได้ แต่ถ้ามันตกซ้ำนี่จะลำบาก ก็ขออย่าไปซ้ำเต๊อะเนาะ ไปซ้ำเติมกั๋นเต๊อะ ครับ ผมซ้ำเติมมาเมื่อคืนนี่กั๋นนี่ เออ น่ากะ โอเค ขอบคุณอี่ป้อนะ ครับผม สาธุ ไปฟังตางเมืองเป้าก่อนเน่อ เอาอี่แม่ เมืองเป้าเป๋นอย่างใด อ๋อ ใจ้ ใจ้ แม่เมืองเป้าเนาะ อ๋อ แม่บุญปั๋นหน่อไม้ล่ะ เจ้า อ๋อ ตางใด เออ เป๋นจะใดอะแม่ เออ บ้านไหนก็แม่บุญปั๋นนี่ บ้านหนองหกเจ้า อ๋อ บ้านตุ่งหกเฮานี่นะ เจ้า ตางชัดนี่นะ ไปอีก นี่ วันตี้ 29 นี่มานะ ตางถ้ำหลวงวัดบรรพตนะ ปีหน้าว่าจะจวนลูกบ่าวไปส่งนี่นะ เออ มา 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 เน่อ ต้มไปก่อน ลังได้ไปสักเตื้อเนาะ สามเตื้อนี่ โอ้ สามเตื้อนี่มากู้เตื้อน่ะ ดีแล้ว แล้วไม่ย้ายไป ลำเตื้อไปเน่อ เออ จ้า จ้า เจ้า สาธุ ขอบคุณอี่แม่ สาธุ สาธุเจ้า อ้าว แม่บุญไล พงพิงค์ นี่ของจริงละ เมืองเป้า เมืองเป้าเป๋นจะใด ท่วมเต้าใดก็ ฮัลโหลแม่ เจ้า แม่บ่เป๋นหยัง แม่น้ำบ่ท่วมลูกบ้านแม่ เออ ได้ เออ มันข่าวใดนี่ว่าน้ำท่วมเป้า คราวก่อนเนี่ย แต่ตางลมคอดแม่ผังปู๊นจะขึ้นกะลูก โอ้ล่ะ แต่วัดตู้มอนนี่วันนั้นก็เข้าเน่อ อ๋อ เจ้า เจ้า เข้าหอบ น้ำเหลืองเหนือบ้านแม่ลายก็น้อยปานน่ะลูก อ๋อ เจ้าแม่ เปิ้นประกาศ 4 โมงไปเจ้า ไปจ้วยกั๋น โอ้ เออ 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 วัดตู้บ่ท่วมเตื้อกะแม่ บ่ขึ้นกะตางลำปางอะ โอ้ ตางเพนี่ มีอะ น้ำท่วมนี่ มีแต่น้ำจะแล้งอันน่ะ เพราะมันอยู่ฮิมดอยอี่แม่ มันอยู่ตี้สูง โอ้ จะเป๋นอะหยังเด้อ โอ้โห อ่ะ สาธุอี่แม่เด้อ ขอบคุณ ขอบคุณ ทำไมท่านี้เดี๋ยวแม่จะโทรอู้เรื่องข้า เรื่องครัว เรื่องก้อยจ้อนหยังเน่อ แม่เก็บไว้นี่นะ อ๋อ ได้กะเจ้า วันหน้าเดี๋ยวลูกมาเอาเน่อ สาธุใจ๋เลยแม่ เจ้า แม่เจ้า พัดลมไปนะ อ่ะ เจ้าแม่ เจริญพรแม่มอม แม่มอม เจ้า ไหว้สาเจ้า ท่านพระมหาเจ้า คุณหญิง ได้โทรเมินละ เออ เจ้า โทรมาเต๊อะ ไปนะ ไปฝาง ไปกลางได้เมินค่ะ มาแล้ว ก็เจ้าก็บ่ได้โทรเนาะ อ๋อ ไปอยู่ฝางกะ ไปแอ่วฝาง ไปแอ่ว ไปแอ่วบ้านลูก อ๋อ เจ้า อยู่ปู๊นกะ ลูกบ่าว ลูกสาว เจ้า อยู่ชัยปราการนั่นกะ อ๋อ ชัยปราการแถวใดอ่ะ หนองบัว อันบ้านมันแม่สลบ แม่อัน ไปเงี้ยว อ๋อ น้องคนเงี้ยว เออ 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 เจ้า เจ้า จ้า โอเค ขอบคุณอี่แม่เด้อ เจ้า ไหว้สาเจ้า บุญฮักษา เอ้า เอาสายนี้เป๋นสายสุดท้าย แม่จันปางิ้ว เป๋นอย่างไรสุขภาพ อ้าว นะ ฟังเพลงธรรมะสักเพลงก่อน ตกจาก จากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็วปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่ เข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ศรัทธาญาติโยม พอได้พักเสียงเนาะ 2 ชั่วโมง ถ้าอู้ยาวนี่เสียงจะบ่มี ได้พักเสียงเหียน้อยก็ได้อู้กั๋นต่อ อ้าว ชั่วโมงตี้สองนี้ ขอนำเรื่องราวเกี่ยวกับ ต๋อนนี้มีก๋านโต้เถียงกั๋นเรื่องว่า โอ้ อัน บ่าเดี่ยวนี้ฆราวาสญาติโยมนะ ผันตั๋วมาเป๋นคนสอนธรรมเยอะแยะไปหมด พระสงฆ์องค์สังฆเจ้า ทำไมปล่อยหื้อญาติโยมมาสอนธรรมะแตน ความจริงแล้วธรรมะของพระพุทธเจ้านั้น ศรัทธาญาติโยม บัณฑิตนักปราชญ์ผู้ใดศึกษาเล่าเรียนได้เข้าอกเข้าใจ๋ เข้าอกเข้าใจ๋ถ่องแท้ แล้วก็สามารถนำมาบอกกล่าว มาบอกกล่าวผู้อื่น หรือว่ามาสอนมาอบรมผู้อื่นได้เหมือนกั๋น บ่ใจ้แค่ว่าพระสงฆ์องค์สังฆเจ้า บางครั้งบางทีนี่ คนตี้เป๋นเจ้าบ้านตี้ฮู้ธรรมนี่ ก็มีความฮู้ธรรมตี้ลึกซึ้ง ปฏิบัติธรรมตี้ลึกซึ้ง สามารถเรียนรู้พระธรรมวินัยแล้วปฏิบัติได้จริงก็มีเยอะแยะ ตี้เปิ้นปฏิบัติชอบ ปฏิบัติดี ปฏิบัติชอบ มีความฮู้จริงๆ ก็เป๋นหน้าตี้สรรเสริญอนุโมทนา อาตมาภาพเองก็ชอบฟังตี้ศรัทธาญาติโยมบางคนเนาะ ตี้เปิ้นเอามาอู้ อย่างคุณวสินทร์ก็ดีนี่ อย่างหลายๆ คนเนาะ ตี้เปิ้นฮู้ธรรมแล้วเอามาบอกนี่ก็เข้าท่าดี ฟังเปิ้น เปิ้นมีหลักก๋าน มีอะหยัง แล้วก็ถือว่าเป๋นผู้ตี้มีความฮู้จริงระดับนึ่ง ตี้เฮาฟังแล้วมันก็ โอ้ เข้าใจ๋ต๋ามนั้นเหมือนกั๋น ปัจจุบันนี้ก็ยังมีวัยรุ่นนะ คนศึกษาธรรมะรุ่นใหม่ๆ ตี้ศึกษาแล้วก็ปฏิบัติอย่างจริงจัง ก็เอามาทำเป๋นคลิปนะ ออกเป๋นรายก๋านธรรมะหื้อคนได้ติดต๋ามศรัทธา ติดต๋ามในเฟซบุ๊ก ในไลน์ ในลิงก์ ในอะหยังต่างๆ นี่ เป๋นเด็กๆ อยู่ก็มีอายุ 18 19 นี่นะศรัทธา ก็เข้าท่าฟังแล้วก็เปิ้นก็อู้หลักก๋านต๋ามตี้มีในคำสอนของพระพุทธเจ้าจริง อันนี้ก็เข้า ฟังแล้วก็เกิดประโยชน์ เหมือนกับหนังสือเนี่ยศรัทธา หนังสือแต่ละเล่มถ้าเฮาฮู้จักเลือกมาอ่าน เลือกฟัง เลือกอ่าน จับเอาข้อความดีๆ มาก็มีประโยชน์ ในสมัยพุทธกาลก็มีอุบาสกผู้ตี้เก่งในเรื่องก๋านแสดงธรรมหลายท่านนะ นึ่งในนั้นก็มีท่านจิตตคหบดีเนี่ย เป๋นอุบาสกผู้เลิศในก๋านแสดงธรรม แสดงว่ามันได้มีในปัจจุบันนี้เท่านั้น ในอดีตในพุทธกาลก็มีอุบาสกผู้มีความเป๋นเลิศในก๋านแสดงธรรมอยู่เหมือนกั๋น อุบาสกคนนี้ในสมัยพระพุทธเจ้าพระนามว่าปุถุมุตตระนี่ ได้เกิดในสกุลตี้ดีนะ ในกรุงหังสวดี แล้วก็มีโอกาสได้เข้าเฝ้าฟังธรรมพระพุทธเจ้า ได้หันพระพุทธเจ้านี้ยกย่องอุบาสกคนนึ่งว่าเป๋นเลิศในก๋านแสดงธรรม ตั๋วเขาก็เลยอยากจะเป๋นอย่างนั้น ได้พยายามสร้างกุศล ได้ถวายข้าวน้ำโภชนาอาหาร อุปัฏฐากอุปถัมภ์พระพุทธเจ้า ตลอด 7 วัน 8 วัน แล้วก็ปวารณาต๋นนะ ในต๋ำแหน่งของอุบาสกผู้เลิศในก๋านแสดงธรรม พระพุทธเจ้าก็ประทานพรว่า โอ้ อนาคตไปหน้าเป๋นไปได้ ท่านจะได้มาเป๋นอุบาสกผู้เป๋นธรรมกถึกในสมัยพุทธเจ้า พระนามว่าโคตมะ ว่าอั้น เขาได้ต๋ายแล้วก็เวียนว่ายต๋ายเกิดในเทวโลก ในมนุษย์ตลอดแสนกัป มาสมัยพระพุทธเจ้าอีกพระองค์นึ่ง จื้อว่าพระพุทธเจ้านามว่ากัสสปะ ได้เกิดในตระกูลของนายพรานล่าเนื้อนะ เจริญเติบโตเป๋นหนุ่มแล้วก็ได้ติดต๋ามป้อผู้เป๋นบิดาไปล่าเนื้อ วันนึ่งเกิดฝนตก เขาถือหอกมุ่งไปเพื่อจะซุ่มฆ่าเนื้อ แต่ว่าได้ไปปะใส่ภิกษุรูปนึ่ง มีผ้าคลุมศีรษะ นั่งอยู่บนแผ่นหินตี้เงื้อมเขาแห่งนึ่ง คิดว่าพระคุณเจ้านั่งทำสมถธรรมอยู่เพียงรูปเดียว ท่านควรจะได้อาหารพ่อง เฮาควรจะรีบกลับไปตี้เรือน แล้วก็นำอาหารมาถวายพระคุณเจ้า ก็ได้กลับไปตี้เรือน ไปปิ้งเนื้อตี้ได้หามาได้ แล้วก็ได้นำข้าวตี้หุงจากเต๋าเนาะ เพื่อจะมาถวายภิกษุรูปนั้น ขณะนั้นก็มีภิกษุอีกสองรูปได้มาเที่ยวบิณฑบาตอยู่ตี้หน้าบ้าน ปะเปิ้นแล้วก็ได้ฮับบาตรของท่านมา นิมนต์หื้อนั่งบนอาสนะถวายอาหาร เรียบร้อยก็สั่งคนในบ้านหื้อดูแลพระคุณเจ้าตึงสองรูปนั้นหื้อดี ส่วนตั๋วเองก็นำข้าวในหม้อมุ่งไปตี้ป่า ระหว่างทางก็เลือกเก็บดอกไม้นานาพันธุ์ไปตวย ไปเถิงตี้สถานตี้ตี้พระคุณเจ้าเปิ้นนั่งสมาธิเจริญสมณธรรม ก็ได้กล่าวว่า พระคุณเจ้าโปรดสงเคราะห์กระผมโดยเถิด แล้วก็ได้รับเอาบาตรของพระคุณเจ้ามา เอาข้าวใส่เข้าไป เอาอาหาร เนื้อตี้ปิ้งไว้ใส่เข้าไป เอาอาหารใส่เข้าไป แล้วก็ยกเข้าไปถวายพระเถระ เรียบร้อยแล้วก็ปู๋จาพระเถระโดยดอกไม้ตี้เก็บมาตวย แล้วก็ไปอยู่ในตี้สมควรนะ จากนั้นก็ได้กล่าวกำว่า ในตี้ตี้ข้าพเจ้าเกิด ขอบรรณาการ 1000 จงมีแก่ข้าพเจ้า ขอฝนดอกไม้ห้าสีจงตกลงมาเหมือนอย่างก๋านบูชาด้วยดอกไม้ พร้อมกับบิณฑบาตตี้มีรสอร่อยนี้ ทำจิตใจ๋หื้อ แล้วก็ตี้ผู้ข้าได้ถวายนี้ก็ด้วยจิตใจ๋ตี้แช่มชื่น ฉะนั้นก็ขอหื้อทุกอย่างตี้เกิดขึ้นจงสร้างความแช่มชื่นในจิตในใจ๋ของผู้ข้าตลอดทุกภพทุกชาติตี้ได้เกิด พระเถระนั้นได้หันอุปนิสัยของเขาในเรื่องของก๋านทำบุญสุนทรทาน แล้วก็มีจิตใจ๋ดีงาม จึงได้สอนก๋านเจริญวิปัสสนากายาคตาสติกรรมฐาน แก่อุบาสกท่านนี้ ตั๋วเขาก็ทำกุศลภาวนาตลอดชีวิต เมื่อต๋ายไปก็ได้ไปเกิดเทวโลก ทุกตี้ตี้ไปเกิดก็จะมีดอกไม้ทิพย์เกิดขึ้นแก่เขา ตกลงมาเถิงหัวเข่า ทั้งยังรุ่งเรืองโดยยศนะกว่าเทวดาอื่นๆ ตวย ต่อมาเขาได้มาเกิดนะ มาในสมัยพุทธเจ้าพระนามว่าโคตมะของเฮานี้ ได้เกิดในบ้านเศรษฐีมัชฌิกาสันทะ แคว้นมคธ ทันทีตี้เกิดก็มีฝนดอกไม้ห้าสีตกลงมาทั่วพระนคร สูงเต้าหัวเข่า ป้อแม่ของเขา ก็แม่ของท่านจึงตั้งหื้อลูกนี้ คิดว่า เออ ลูกเฮานี้มันมีจื้อติดตั๋วมาตวยแล้วลู่นี่ เพราะวันตี้เกิดทั่วนครมีดอกไม้ห้าสี มีอันวิจิตรนะ สวยงามตกลงมา จึงได้ตั้งจื้อลูกชายว่าจิตตกุมาร แปลว่าเด็กชายผู้มีความวิจิตรงดงามดั่งดอกไม้ เมื่อบิดาได้ต๋ายไป บิดามารดาต๋ายไปแล้ว ตั๋วเปิ้นก็ได้มาเป๋นเศรษฐีนะ เมื่อสมัยนั้นพระมหานามเถระได้เดินทางไปจาริกในนครมัชฌิกาสัน ได้พบกับจิตตคหบดี ท่านก็เลื่อมใสในอิริยาบถของพระเถระมาก รับบาตร แล้วก็นำท่านไปยังเรือนถวายอาหาร พระมหานามะฉันแล้วก็ตั๋วท่านเศรษฐีก็นิมนต์ท่านไปตี้สวนชื่อว่าอัมพาตการาม หื้อคนสร้างตี้อยู่ถวายพระเถระนั้น แล้วก็นิมนต์หื้อท่านไปรับบิณฑบาตตี้เรือนเป๋นเนืองนิตย์ ฝ่ายพระเถระก็เห็นอุปนิสัยจิตตคหบดี เมื่อจะแสดงธรรมก็แสดงสฬายตนะวิภังค์ ก็ว่าด้วยอายตนะ ตา หู จมูก ลิ้น กาย ใจ๋ ตี้เป๋นตี้เกิดแห่งทุกข์ตังหลายเนาะ เมื่อมีก๋านปรุงแต่ง มีก๋านยึดมั่น บ่เมินบ่นาน จิตตคหบดีได้ปฏิบัติต๋าม ก็บรรลุเป๋นพระอนาคามีผล ในต่อมาท่านคหบดีก็ได้ปบกับพระอสิติทัตตเถระตี้มายังอัมพาตการาม แล้วก็นิมนต์ท่านไปฉันในเรือนของจิตตคหบดี จิตตคหบดี ท่านจิตตถามปัญหาธรรม พระอสิทัตตะแสดงธรรมตอบ แล้วก็สนทนากั๋นเรื่องราวต่างๆ ก็ทำหื้อได้ฮู้ว่า เอ้า ท่านเศรษฐีนี่เกยเป๋นเปื้อนตี้บ่ได้หันกั๋น เกยเป๋นเปื้อนตี้คบค้าสมาคมค้าขายตวยกั๋น อยู่ต่างบ้านต่างเมือง แต่คบหากั๋นด้วยกิจตางก๋านค้า ก็มีความฮักภักดีต่อกั๋น ก็คือว่าถ้าคนของท่านจิตตคหบดีไปค้าขายตี้เมืองตี้อิสิทัตตะอยู่เนาะ ท่านคหบดีก็ฝากของไปหื้อนะ ท่านอิสิทัตตะก็ฝากของมาหื้อจิตตคหบดีเหมือนกั๋น ฝากกั๋นไปฝากกั๋นมา ทำหื้อเกิดความเคารพนับถือกั๋น ฮักกั๋นเป๋นเปื้อนว่า แต่บ่ได้หันหน้ากั๋น แต่พออู้ไปอู้มา โอ้ เป๋นเปื้อนกั๋นว่า บ้านเฮาอาจจะดีใจ๋ว่า โอ้ ได้ปบเปื้อนนี่เนาะ ศรัทธา ได้ปบเปิ้นก็จะอยู่ตี้หั้น แต่ว่าคนปฏิบัติธรรมนี่ พระสงฆ์ตี้ปฏิบัติธรรมนี่ ถ้าไปเจอเปื้อนเจอญาติ ผู้สนิทนี่ เซิ่งเปิ้นบอกว่าจะทำหื้อก๋านบำเพ็ญสมณธรรมนี้มันล่าช้า หรือว่ามันไปคลุกคลีกั๋นล้ำไป ภิกษุรูปนี้ สิทธัตถะนี่ก็ได้หลีกไปอยู่ตี้อื่นเสียนะ พอฮู้ว่าเป๋นเปื้อนกั๋นนะ แทนตี้จะอยู่อันนี้กลับหลีกไปอยู่ตี้อื่นเสีย เพื่อประโยชน์ของก๋านปฏิบัติธรรม วันต่อมาวันรุ่งขึ้น คหบดีก็หื้อต้านมหานามะแสดงอิทธิปาฏิหาริย์หื้อดู เซิ่งต๋อนนั้นเปิ้นยังบ่มีพุทธบัญญัติกำเตื้อ พระเถระก็เข้าเตโชกสิณสมาบัติ ออกจากสมาบัติแล้วก็ทำปาฏิหาริย์ ทำปาฏิหาริย์แล้วก็หนีไปอยู่ตี้อื่นเหมือนกั๋น บ่อยู่ อันนี้แสดงว่าสิ่งตี้ทำนั้นเปิ้นบ่อยากจะทำบ่อยๆ ศรัทธา แต่ว่าถ้าบ่ทำ ในเมื่อญาติโยมร้องขอมาก็ทำเสีย แต่ทำแล้วก็บ่ได้ยินดีในก๋านแสดงนั้น ได้หลีกหนีไปอยู่ตี้อื่นเสีย ต่อมาต้านก็ได้มีโอกาสปบปะกับอัครสาวกนะ พระสารีบุตรเถระเจ้าพร้อมกับภิกษุ 1,000 รูป ได้เดินทางไปเถิงวัดอัมพาตการามของคหบดี คหบดีก็ไปเตรียมต้อนฮับต้าน เดินตางไปเถิง ไปเป๋นระยะตางเถิงกึ่งโยชน์ พระอัครสาวกทั้งสองได้ฟังผู้คนสรรเสริญคุณของจิตตคหบดี และก็ใคร่จะสงเคราะห์คหบดีนั้นจึงได้ไปยังตี้หั้น จิตตะทราบก็มาต้อนฮับต้านนะ หื้อก๋านต้อนฮับเป๋นระยะตางประมาณครึ่งโยชน์ นำพวกต้านไปสู่วิหารของตน แล้วก็หื้อพระสารีบุตรแสดงธรรม พระสารีบุตรก็กล่าวว่า ต๋อนนี้ตั๋วเฮานี้เดินตางมาเหนื่อย บ่สามารถจะแสดงธรรมตี้ยืดยาวหรือว่าละเอียดได้ ขออนุญาตแสดงเพียงนิดเดียวก่อน แล้วก็กล่าวธรรม จิตตคหบดีได้ฟังธรรมนะ ในบางตี้ก็บอกว่า ฟังธรรมในครั้งนี้ก็ได้บรรลุเป๋นอนาคามีผลนะ แสดงว่าครั้งก่อนเถิงอนาคามีมรรค ครั้งนี้จึงเป๋นพระอนาคามีผล ได้เป๋นพระอนาคามี ข้อสังเกตในต๋อนนี้ก็คืออรรถกถาบ่ตรงกั๋นว่าอั้นเนาะ ในต่อมาวัดอัมพการามนี้มีพระสุธรรมเถระมาเป๋นเจ้าอาวาส ในวินัยปิฎกเล่าว่า ครั้งนั้นตี้วัดอัมพการามมีพระสุธรรมเถระเป๋นเจ้าอาวาส ท่านเป๋นผู้ชอบก่อสร้าง ทุกๆ วันท่านสุธรรมจะเข้าไปรับภัตตี้เรือนของท่านจิตตคหบดี ทั้งสองคนสนิทสนมกั๋นมาก ถ้าคหบดีจะนิมนต์สงฆ์ คณะหรือบุคคล บ่มีใผ บ่มีครั้งใดตี้จะบ่บอกแก่พระสุธรรม ครั้งนั้นพระเถระหลายรูปเดินทางมาตี้วัดแห่งนั้น คือพระสารีบุตร มหาโมคคัลลานะ มหากัจจายนะ มหาโกฏฐิตะ มหากัปปินะ มหาจุนทะ อนุรุทธะ อุบาลี อานนท์ และก็พระราหุล เที่ยวจาริกไปในแคว้นกาสีจ๋นเถิงเมืองมัชฌิกาสน จิตตคหบดีก็ทราบข่าวก๋านมาของพระเถระเหล่านั้นจึงเข้าไปหาพระเถระอภิวาทสนทนาธรรม ปราศรัยแล้วก็นิมนต์พระเถระทั้งหลายหื้อไปรับอาคันตุกภัตอาหารสำหรับภิกษุผู้มาเยือน จากนั้นท่านจิตตคหบดีก็เข้าไปหาพระสุธรรมแล้วนิมนต์หื้อไปฉันพร้อมกับบรรดาพระเถระเหล่านั้น พระสุธรรมคิดว่าครั้งก่อนเศรษฐีจะบอกเฮาก่อนว่าจะนิมนต์ภิกษุ แต่ครั้งนี้บ่บอกเฮาเลย คงจะบ่หันความสำคัญของเฮาแล้ว นี่ จึงได้เมินเฉยบ่ฮับนิมนต์ ศรัทธาโขดงอนน่ะเนาะ ท่านคหบดีกลับไปตี้เรือนแล้วก็สั่งคนจัดเตรียมอาหารของเคี้ยวของฉันตี้ประณีตเป๋นอันมาก รุ่งเจ๊ามาพระสุธรรมคิดว่าเฮาน่าจะไปตรวจดูอาหารตี้เศรษฐีจัดเตรียมซะหน่อย จึงได้เข้าไปเรือนเศรษฐี จิตตคหบดีหันแล้วก็นมัสการแล้วก็นั่งลง พระสุธรรมกล่าวว่า ท่านคหบดี ของเคี้ยวของฉันตามเตรียมไว้มากแล้ว แต่มีสิ่งหนึ่ง เขาเรียกว่าขนมแดกงาในตี้นี้บ่มีเลย จิตตคหบดีก็ฮู้เลยว่าเป๋นกำอู้ตี้ประชดประชันนะต้านอยู่ จึงได้กล่าวว่า โอ้ ต้านเจ้าข้า เมื่อพระพุทธพจน์มีมากมายต้านบ่นำมาพูด แต่พระคุณเจ้ามากล่าวว่าขนมแดกงา ซึ่งเป๋นกำเล็กน้อย จากนั้นคหบดีก็เล่าว่าเคยมีป้อค้าชาวทักขิณาบถ ได้ไปสู่ชนบทแถบตะวันออก พวกเขานำแม่ไก่มาจากตี้นั่นตวย ต่อมาแม่ไก่นั้นก็มาสมสู่กับป้อกา แล้วออกลูกมา คราวใดตี้ลูกไก่นั้นต้องก๋านร้องก๋า คราวนั้นก็ย่อมร้องออกมาเป๋นเสียงก๋าละคนกับเสียงไก่ คราวใดตี้อยากจะขันเป๋นไก่ คราวนั้นก็ย่อมขันเป๋นเสียงไก่ละคนกับก๋า ฉันใดเมื่อพุทธพจน์มากมายมีอยู่ พระคุณเจ้ากลับกล่าวว่าขนมแดกงา ซึ่งเป๋นกำเล็กน้อยเหมือนกั๋น พระสุธรรมกล่าวว่า ต้านคหบดี ต้านด่าอาตมากา ต้านบริภาษอาตมากา คหบดี นั่นอาวาสของต้าน อาตมาจะออกไปจากอาวาสนั้นนะ คหบดีก็กล่าวว่า ต้านเจ้าขา ข้าพเจ้าบ่ได้ด่า บ่ได้บริภาษพระคุณเจ้า ขออาราธนาพระคุณเจ้าอยู่ในวิหารอัมพาตกวัน อันเป๋นสถานตี้รื่นรมย์ เขตเมืองมัชฌิกาสน ข้าพเจ้าจะทำก๋านบำรุงด้วยจีวร ด้วยบิณฑบาต เสนาสนะ และเภสัชแก่พระคุณเจ้า แต่พระสุธรรมก็ยังยืนยันว่าจิตตคหบดีด่าบริภาษตนเอง และยืนยันว่าจะไปนครสาวัตถีเพื่อเข้าเฝ้ากราบทูลหื้อพระพุทธเจ้าทรงทราบ คหบดีก็กล่าวว่า ถ้าเช่นนั้นถ้อยคำอันใดตี้พระพุทธเจ้าตรัสแล้ว และถ้อยคำอันใดตี้ข้าพเจ้าได้กล่าวแล้ว ขอท่านจงกราบทูลถ้อยคำนั้นทั้งหมดแด่พระผู้มีพระภาคเจ้า แต่ข้อตี้พระคุณเจ้าสุธรรมจะพึงกลับมาเมืองนี้อีก ไม่อัศจรรย์เลยเจ้าข้า หมายความว่ายินดีต้อนรับถ้าปิ๊กมาเนี่ย ครั้งนั้นพระสุธรรมเก็บเสนาสนะแล้วก็ถือบาตรและจีวรเดินตางไปเข้าเฝ้าพระพุทธเจ้า ตี้พระเชตวันวิหาร ถวายบังคมแล้วก็กราบทูลถ้อยคำตี้โต้ตอบกับจิตตคหบดีทั้งหมด พระพุทธองค์เมื่อฟังแล้วก็ทรงตำหนิว่า ดูก่อนโมฆะบุรุษ นะ บุรุษเปล่า บุรุษมีแก่นสารเนาะ โมฆะบุรุษ ก๋านกระทำของเธอนั้นบ่เหมาะสม บ่สมควร บ่ใจ้กิจของสมณะ ใจ๊บ่ได้ บ่ควรทำ จิตตคหบดีนี่เป๋นผู้มีศรัทธาเลื่อมใส เป๋นทายกตี้บำรุงสงฆ์ ฉะไหนเธอจึงได้พูดกดพูดข่มด้วยถ้อยคำอันเลวเล่า ก๋านกระทำของเธอนั้นไม่เป๋นไปเพื่อความเลื่อมใสของชุมชนตี้ยังบ่เลื่อมใส จากนั้นตรัสหื้อภิกษุสงฆ์ทำปฏิสรณียกรรมแก่พระสุธรรม คือหื้อพระสุธรรมขอขมาจิตตคหบดี โดยหื้อภิกษุทั้งหลายโจทย์พระสุธรรมแล้วฟังท่านหื้อก๋านแล้วปรับอาบัติ หื้อภิกษุผู้ฉลาดสามารถประกาศหื้อสงฆ์ทราบ โดยยติจตุตถกรรมว่า ข้าพเจ้าท่านเจ้าขา ขอสงฆ์จงฟังข้าพเจ้า พระสุธรรมนี้พูดกดพูดข่มจิตตคหบดีผู้มีศรัทธาเลื่อมใส เป๋นทายกกัปปิยการกะผู้บำรุงสงฆ์ โดยถ้อยคำอันเลว ถ้าความพรั่งพร้อมของสงฆ์ถึงที่แล้ว สงฆ์พึงทำปฏิสรณียกรรมแก่พระสุธรรม คือหื้อเธอไปขอขมาจิตตคหบดี อันนี้เป๋นยติ ดังนี้เป๋นต้น สงฆ์ได้ลงปฏิสรณียกรรมแก่พระสุธรรม คือหื้อท่านขอขมาจิตตคหบดี ท่านถูกสงฆ์ลงปฏิสรณียธรรมแล้ว กลับไปตี้เมืองมิชฌิกาสน แล้วเป๋นผู้เก้อบ่อาจจะขอขมาจิตตคหบดีได้ จึงกลับมาตี้พระนครสาวัตถีอีก ภิกษุทั้งหลายถามว่า พระสุธรรม คุณขอขมาจิตตคหบดีแล้วหรือ ท่านตอบว่า ท่านทั้งหลาย ผมได้ไปแล้ว แต่เก้อเขิน บ่อาจจะขอขมาจิตตคหบดีได้ ภิกษุตังหลายกราบทูลเรื่องนี้หื้อพระพุทธองค์ทรงทราบ พระองค์ก็ตรัสว่า ถ้าเช่นนั้น สงฆ์จงหื้อพระอนุทูตแต่งตั้ง คือแต่งตั้งพระเป๋นตั๋วแทนแก่พระสุธรรม เพื่อไปขอขมาจิตตคหบดี โดยพึงขอหื้อภิกษุรูปนึ่งฮับเป๋นพระอนุทูตก่อน เมื่อฮับแล้วพึงประกาศสงฆ์ทราบโดยญัตติจตุตถกรรม เสร็จแล้วพระสุธรรมไปหาจิตตคหบดีพร้อมกับพระอนุทูตนั้น แล้วกล่าวขอขมาว่า คหบดี ขอท่านจงอดโทษอาตมา และอาตมาจะหื้อท่านเลื่อมใส จิตตคหบดีก็ยกโทษหื้อ พระสุธรรมปฏิบัติดี ปฏิบัติชอบ หายเย่อหยิ่ง ประพฤติแก้ตั๋วได้ ท่านเข้าไปแจ้งแก่ภิกษุทั้งหลายว่า อาวุโสทั้งหลาย ผมถูกสงฆ์ลงปฏิสารณียกรรมแล้ว ได้ประพฤติโดยชอบ หายเย่อหยิ่ง ประพฤติแก้ตั๋วได้แล้ว จะพึงปฏิบัติอย่างใดต่อไป ภิกษุทั้งหลายกราบทูลหื้อทรงทราบ ตรัสหื้อสงฆ์ระงับปฏิสารณียกรรมแก่พระสุธรรม อันนี้เป๋นข้อตางวินัยศรัทธา ขนมแดกงาตี้เปิ้นว่านั้นนะ ขนมแดกงานั้นไม่มี ได้ยินว่าขนมแปลกชนิดนึ่ง ได้มีในต้นวงของคหบดีนั้น เพราะเหตุนั้นพระสุธรรมจึงประสงค์จะด่าคหบดีกระทบชาติกำเนิด จึงกล่าวอย่างนั้นซึ่งเท่ากับเป๋นกำหยาบ คหบดีโต้แย้งโดยกำว่า ลูกไก่นั้นบ่ได้ขันอย่างกา บ่ได้ขันกา บ่ได้ขันอย่างไก่ฉันใด ท่านก็บ่ได้กล่าวกำของภิกษุ และบ่ได้กล่าวกำของคฤหัสถ์ตวย ภิกษุตี้ถูกสงฆ์ลงปฏิสารณียกรรมก็คือภิกษุผู้ประกอบไปโดยองค์ห้าอย่างศรัทธา ขวนขวายเพื่อบ่ใจ้ลาภของคฤหัสถ์นะ เปิ้นจะทำบุญอยู่หั้นนะ เปิ้นจะได้ประโยชน์ในก๋านทำบุญ ได้ลาภสักการะจากก๋านทำบุญเนี่ย ไปขัดลาภเปิ้นเหีย ขวนขวายมิใช่ประโยชน์ของคฤหัสถ์นะ บ่หื้อเปิ้นได้ประโยชน์ ขวนขวายเพื่อความอยู่บ่ได้ของคฤหัสถ์นี่ ด่าว่าเปรียบเปรยพวกคฤหัสถ์ แล้วก็ห้า ยุยงคฤหัสถ์หื้อผิดกั๋น อันนี้ก็คือสงฆ์ต้องลงปฏิสารณียกรรม คือไปขอโทษคฤหัสถ์นั่นเอง พระสุธรรมถูกปรับอาบัติทุกกฎเพราะด่า ปรารถนาจะสบประมาท จะทำหื้อเกิดความอัปยศ ทำหื้อเปิ้นเจ็บใจ๋ แล้วกล่าวกับผู้ตี้ไม่ใช่ภิกษุนี่จึงถูกลงโทษ อีกหมวดนึ่งว่าภิกษุตี้จะถูกสงฆ์ลงปฏิสารณียกรรมได้แก่ภิกษุผู้ประกอบไปโดยองค์ห้าก็คือ หนึ่ง ผู้ติเตียนพระพุทธเจ้าแก่พวกคฤหัสถ์ ผู้ติเตียนพระธรรมแก่พวกคฤหัสถ์ ผู้ติเตียนพระสงฆ์แก่พวกคฤหัสถ์ พูดกดพูดข่มพวกคฤหัสถ์โดยถ้อยคำอันเลว ฮับกำอันเป๋นธรรมจากพวกคฤหัสถ์แล้วทำบ่จริงนะศรัทธา จิตตคหบดีคิดว่านานมาแล้วตี้เฮาบ่ได้พบพระศาสดา เฮาควรจะไปเข้าเฝ้า และก็บ่ควรจะไปมือเปล่า แล้วหื้อคนตี๋ก๋องเป่าประกาศ ใผประสงค์จะเข้าเฝ้าพระบรมศาสดาผู้นั้นจงเอาเกวียน 500 เล่ม น้ำมันบรรทุกน้ำมัน น้ำผึ้ง น้ำอ้อยมากับข้าพเจ้า ครั้งนั้นมีผู้ร่วมเดินทางเข้าเฝ้าตี้กรุงสาวัตถีประมาณ 2,000 คน ในหนทางทุกๆ โยชน์เหล่าเทวดาก็ปากั๋นตั้งเครื่องบรรณาการไว้ จิตตคหบดีเถิงพุทธสำนักแล้ว ถวายบังคมด้วยเบญจางคประดิษฐ์ ทันใดนั้นก็เกิดฝนดอกไม้ห้าสีตกลงมาจากอากาศ พระพุทธเจ้าได้ตรัสพระธรรมเตสนาว่าด้วยสฬายตนะ อายตนะตังหลาย โปรดคนเหล่านั้น อันเป๋นไปต๋ามอัธยาศัยของจิตตคหบดี จิตตคหบดีอยู่ตี้สาวัตถีเกิ่งเดือน ถวายทานและก็เลี้ยงดูผู้คน ก็บ่ทำหื้อข้าวสาร น้ำมัน น้ำผึ้ง น้ำอ้อย เป๋นต้นหมดสิ้นไป เครื่องบรรณาการตี้ชาวกรุงราชคฤห์ส่งไปก็ยังพอ และเมื่อจะกลับก็ได้ถวายทุกสิ่งทุกอย่างตี้นำมาแด่ภิกษุสงฆ์ ขากลับพวกเทวดาก็นำรัตนะเจ็ดประก๋านใส่จ๋นเต๋มเกวียนตี้ว่างเปล่าเหล่านั้น ประชาชนต่างพูดถึงการถวายทานและก็ทำสักการะแก่คหบดี พระพุทธเจ้าตรัสว่าผู้มีศรัทธาถึงพร้อมโดยยศและโภคสมบัติ ไปยังประเทศใดๆ คนเขาก็บูชาในที่นั้นๆ นี่ ตั้งแต่นั้นมาจิตตคหบดีก็มีอุบาสกตี้เป๋นอริยสาวกจ๋ำนวน 500 คน ติดต๋ามแวดล้อม พระพุทธเจ้าจึงทรงยกย่องท่านว่าเป๋นอุบาสกผู้เลิศทางก๋านแสดงธรรม หรือว่าธรรมกถึกผู้รู้ธรรม ก่อนตี้พระสงฆ์จะตั้งนะ ตรัสว่าพระพุทธเจ้าทรงทราบตี้จิตตคหบดีได้ไปหาตรัสบอกแก่พระอานนท์ว่า ในก๋านตี้จิตตคหบดีไหว้เฮาจะมีฝนทิพย์ห้าสีตกลงมา ก็เป๋นอย่างนั้นจริงๆ พระอานนท์ทูลถามถึงอดีตกรรมนะ พระพุทธเจ้าก็ตรัสว่า ก็สมัยตี้ท่านเป๋นพรานล่าเนื้อนะ ได้ไปปู๋จาพระสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบโดยดอกไม้นะ จึงได้มีดอกไม้ห้าสีตกลงมา ครั้งหนึ่งนะ ตี้วัดอัมพาตกวัน ในใก้ป่ามัชฌิกาสน มีภิกษุระดับพระเถระบวชมานานอาศัยหลายรูป กลับมาจากบิณฑบาตฉัน แล้วก็นั่งประชุมสนทนาธรรมตี้อาคารกลม สนทนากั๋นว่า ดูก่อนท่านผู้มีอายุทั้งหลาย ธรรมเหล่านี้คือสังโยชน์ก็ดี สังโยชนียธรรมก็ดี มีอรรถต่างกั๋น มีพยัญชนะต่างกั๋น หรือว่าอรรถเหมือนกั๋น พยัญชนะเท่านั้นตี้ต่างกั๋น ปัญหานี้พระเถระเหล่านั้นตอบบ่ตรงกั๋น บ่ลงกั๋น ศรัทธา ครั้งนั้นจิตตคหบดีเสร็จธุระแล้วจึงไปเข้าหาพระเถระตังหลายไหว้แล้วก็นั่งกราบเรียนว่าตนได้ยินคำถามและคำตอบนั้นแล้ว ภิกษุเหล่านั้นตอบว่าเป๋นอย่างนี้ท่านได้ยิน เป๋นอย่างตี้ท่านได้ยินนั่นแหละ จิตตคหบดีก็ตอบปัญหานั้นว่า ธรรมเหล่านี้คือสังโยชน์ก็ดี สังโยชนียธรรมก็ดี มีอรรถต่างกั๋น และมีพยัญชนะต่างกั๋น ถ้าอย่างนั้นกระผมจะอุปมาหื้อท่านฟัง เพราะวิญญูชนบางพวกในโลกนี้สามารถเข้าใจ๋เนื้อความแห่งภาษิตได้โดยข้ออุปมา จากนั้นก็อธิบายโดยก๋านยกอุปมาว่า เปรียบเหมือนมีโคดำตั๋วนึ่ง กับโคตั๋วขาวตั๋วนึ่ง เขาผูกโคไว้โดยเชือกเส้นเดียวกั๋น ใครเล่าจะพูดได้ว่าโคดำผูกโคขาว หรือว่าโคขาวผูกโคดำ หากพูดว่าโคมันผูกกั๋นไว้ จะเรียกว่าพูดถูกหรือ ภิกษุเหล่านั้นก็ตอบว่าไม่ถูกหรอก เพราะโคดำบ่ได้ผูกโคขาว โคขาวก็บ่ได้ผูกโคดำ แต่เชือกต่างหากตี้ผูกโคทั้งสองเข้าไว้ด้วยกั๋น ชื่อว่าเป๋นเครื่องผูก จิตตคหบดีก็กล่าวว่า ข้าแต่ท่านผู้เจริญทั้งหลาย ฉันนั้นเหมือนกั๋นแล ตาบ่ได้ผูกกับรูปตี้หัน สิ่งตี้ต๋าหัน รูปก็บ่ได้ผูกกับต๋า แต่ฉันทะราคะ ความยินดีโดยราคะตี้เกิดขึ้นโดยอาศัยต๋าหันรูปต่างหากเป๋นตั๋วผูก หูบ่ได้ผูกกับเสียง แม้เสียงก็บ่ได้ผูกกับหู แต่ฉันทะราคะตี้อาศัยหูได้ยินเสียงต่างหากเป๋นตั๋วผูก จมูกบ่ได้ผูกกับกลิ่นนะ ลิ้นบ่ได้ผูกกับรส กายบ่ได้ผูกกับโผฏฐัพพะ ก๋านสัมผัส ใจ๋ก็บ่ได้ผูกกับธรรมารมณ์ ธรรมารมณ์ก็บ่ได้ผูกกับใจ๋ แต่ฉันทะราคะนะ ความพอใจ๋หรือว่าความยินดีในสิ่งตี้เกิดราคะ ความกำหนัดตี้เกิดจากสิ่งนี้นั้น เกิดโดยอาศัยรูปธรรมนะ รูปอาศัยใจ๋รู้ธรรมารมณ์ต่างหากเป๋นตั๋วผูกดังนี้ ภิกษุเหล่านั้นกล่าวว่า ดูก่อนคหบดี ก๋านตี้ท่านมีปัญญาจักษุหยั่งทราบในพุทธพจน์อย่างลึกซึ้ง เป๋นลาภของท่าน ท่านได้ดีแล้ว ว่าอั้น ครั้งนั้น เวลานั้นภิกษุจะสนทนากั๋นโดยธรรม บ่สนทนาเรื่องติรัจฉานคาถา จิตตคหบดีไปตี้บ้านสวยมิคปัททะ ซึ่งอยู่ด้านอัมพัฏฐกวัน ท่านได้ยินปัญหาของภิกษุเหล่านั้น จึงคิดว่า เฮาจะไปอธิบายปัญหานั้นแก่พระเถระตังหลาย เรื่องนี้บอกสภาพการศึกษาพุทธพจน์ในสมัยนั้น ความเข้าใจ๋ในพุทธพจน์ของพระเถระตังหลายยังบ่เต้ากั๋น กำถามนี้ต้องก๋านหื้อฮู้ความต่างของสังโยชน์กับสังโยชนียธรรม เหมือนกั๋นหรือต่างกั๋น กำตอบของคหบดี คือมีความต่างกั๋น คือสังโยชน์ได้แก่กิเลสตี้ผูกมัดใจ๋สัตว์ตังหลาย 10 อย่าง สักกายทิฏฐิ วิจิกิจฉา สีลัพพตมาส เป๋นต้น สังโยชนียธรรมได้แก่ธรรมตี้เป๋นอารมณ์ของสังโยชน์ สังโยชน์ได้แก่อารมณ์ตังหลายตี้มีรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ เป๋นต้น วันนึ่งจิตตคหบดีเข้าไปหาพระเถระตังหลายตี้อยู่ในอัมพัฏฐกวัน แล้วกล่าวอาราธนานิมนต์พระเถระเหล่านั้นเข้าไปฉันตี้บ้านของต๋น รุ่งเช้าพระเถระตังหลายก็นุ่งห่มถือบาตรไปยังบ้านของท่าน จิตตคหบดีเข้าไปหาไหว้ถามว่า ข้าแต่ท่านผู้เจริญ กำตี้กล่าวกั๋นว่าความต่างแห่งธาตุดังนี้ ความต่างแห่งธาตุพระผู้มีพระภาคเจ้าตรัสไว้เหตุเต้าใดหนอแล นะ จิตตคหบดีถามอย่างนี้แม้ครั้งตี้สองตี้สาม พระเถระผู้เป๋นประธานก็ได้แต่นิ่งอยู่ ครั้งนั้น อิสิทัตตะ ซึ่งเป๋นผู้มีพรรษาอ่อนสุด ได้ขอโอกาสกับพระเถระผู้เป๋นประธานว่า ข้าแต่พระเถระผู้เจริญ ผมขอตอบปัญหาข้อนี้ อิสิทัตตะตอบปัญหานั้นโดยก๋านอ้างว่าพระผู้มีพระภาคเจ้าตรัสจ๋ำแนกความต่างของธาตุไว้ 18 ประก๋าน คือจักษุธาตุ แล้วก็ไปเถิงมโนวิญญาณธาตุ จิตตคหบดีชื่นชมอนุโมทนากำตอบของอิสิทัตตะภิกษุ แล้วก็ได้ถวายภัตตาหารแด่ภิกษุสงฆ์ด้วยมือของตน จ๋นฉันเสร็จ ปากั๋นลุกออกจากอาสนะไป พระเถระผู้เป๋นประธานได้ชื่นชมพระอิสิทัตตะว่า ดีแล้วท่านอิสิทัตตะ ปัญหาข้อนั้นแจ่มแจ้งแก่ท่าน บ่ได้แจ่มแจ้งแก่เฮา ต่อไปถ้าปัญหาเช่นนี้มีมาอีก ท่านนั่นแหละพึงตอบปัญหานั้นในก๋านต่อไป อีกวันนึ่งจิตตคหบดีก็เข้าไปนิมนต์พระเถระตังหลายไปฉันตี้เรือนของตนอีก เวลาเช้านะ ภิกษุเหล่านั้นเข้าไปยังเรือนก็นั่งบนอาสนะ ก็ได้ถามพระเถระเป๋นประธานอีกว่า ข้าแต่ท่านผู้เจริญ ทิฏฐิ มิจฉาทิฏฐิหลายอย่างย่อมเกิดขึ้นในโลกอย่างนี้ว่า โลกเที่ยงบ้าง โลกบ่เที่ยงบ้าง โลกมีตี้สุดพ่อง บ่มีตี้สุดพ่อง ชีพอันนั้น สรีระอันนั้นนะ จ๋นเถิงสัตว์ต๋ายแล้วย่อมเป๋นอีก ย่อมเป๋นอีกก็มี บ่เป๋นก็มี ย่อมบ่เป๋นอีกก็หาไม่ได้ก็มี ข้าแต่ท่านผู้เจริญ เมื่ออะหยังมีทิฏฐิเหล่านี้จึงมี เมื่ออะหยังบ่มีทิฏฐิเหล่านี้จึงบ่มี คหบดีถามปัญหาสองสามครั้ง ผู้เป๋นประธานก็นิ่งอยู่ สุดท้ายอิสิทัตตะภิกษุก็ตอบบอกว่า ดูก่อนคหบดี เมื่อสักกายทิฏฐิมีทิฏฐิ 10 อย่างเหล่านี้ก็มี เมื่อสักกายทิฏฐิบ่มีทิฏฐิเหล่านั้นก็บ่มี ถามต่อว่าสักกายทิฏฐิเกิดขึ้นได้อย่างใด ก็บอกว่า เพราะปุถุชนในโลกนี้บ่ได้สดับพระสัทธรรม บ่ได้พบหันพระอริยเจ้า จึงบ่ได้ฉลาดในธรรมของพระอริยเจ้า จึงบ่ได้รับคำแนะนำในธรรมของพระอริยเจ้า บ่ได้หันสัตบุรุษนะ บ่ฉลาดในธรรมของสัตบุรุษ บ่ได้รับคำแนะนำของสัตบุรุษ จึงหันรูปโดยความเป๋นตน รูปังอัตตโนสมานุปัสสติ หันต๋นมีรูป หันรูปในต๋น หันต๋นในรูป หันวิญญาณโดยความเป๋นต๋น หันต๋นมีวิญญาณ หันวิญญาณในต๋น หันต๋นในวิญญาณ ดูก่อนคหบดี สักกายทิฏฐิย่อมเกิดมีได้อย่างนี้แล คหบดีก็ถามต่อว่า สักกายทิฏฐิจะบ่เกิดขึ้นได้อย่างใด เนี่ย นี่เป๋นก๋านถามตอบกั๋น แสดงว่าจิตตคหบดีนี่เป๋นผู้ตี้มีความฮู้ในพระธรรมวินัย หลายอย่างหลายประก๋านตวยกั๋น ศรัทธา ครั้งนึ่งจิตตคหบดีเข้าไปหาพระกามภูตี้อัมพาตกวัน ไหว้แล้วก็นั่ง ถามพระ พระกามภูได้ต้องก๋านหื้อคหบดีช่วยอธิบายพุทธพจน์ตี้ว่า เธอจุงดูรถอันบ่มีโทษ มีหลังคาขาว มีเพลาเดียว บ่มีทุกข์ แล่นไปเถิงตี้หมาย ตัดกระแสตัณหาขาด บ่มีกิเลสเครื่องผูกพัน จิตตคหบดีนั่งพิจารณาเนื้อความอยู่ครู่นึ่ง แล้วก็อธิบายว่า กำว่าไม่มีโทษหมายถึงศีล มีหลังคาขาวหมายถึงวิมุตติ นะ มีเพลาเดียวหมายถึงสติ ย่อมแล่นไปหมายถึงก๋านก้าวไปและก็ก๋านถอยกลับ รถหมายถึงร่างกายนี้ ซึ่งประกอบไปด้วยมหาภูตารูปสี่ มีมารดาบิดาเป๋นแดนเกิด เติบโตขึ้นโดยข้าวสุกและขนมสด มีความบ่เที่ยง ต้องลูบไล้นวดเฟ้น มีความแตกทำลายและกระจัดกระจายไปเป๋นธรรมดา ไม่มีทุกข์หมายถึงพระอรหันต์ขีณาสพ ทุกข์หมายถึงกิเลสคือราคะ โทสะ โมหะ แล่นไปเถิงตี้หมาย หมายถึงความเป๋นพระอรหันต์ กระแสหมายถึงตัณหา ซึ่งพระอรหันต์ตัดได้เด็ดขาดแล้ว กิเลสเครื่องผูกพันหมายถึงราคะ โทสะ โมหะ บ่มีกิเลสเครื่องผูกพันหมายถึงเป๋นพระอรหันต์ขีณาสพ จบแล้วพระกามภูก็ชื่นชมว่า คหบดี ก๋านตี้ปัญญาจักษุของท่านยังทราบในพุทธพจน์ตี้ลึกซึ้งนี้ ชื่อว่าเป๋นลาภของท่าน ท่านได้ดีแล้ว นี่ศรัทธา เป๋นอุบาสกผู้เป๋นธรรมกถึกเฉลียวฉลาดจริงเนาะ ในพุทธกาล ปัจจุบันนี้ก็มีอุบาสกอุบาสิกาตี้เปิ้นฉลาดในธรรม นำธรรมะมาแสดง มาบอกมาสอนเยอะแยะนะ แต่ก็ต้องระมัดระวังเหมือนกั๋นเนาะ ศรัทธาญาติโยม เปิ้นบอกว่าก๋านตรวจสอบพระธรรมวินัยตี้ถูกต้องนั้น ธรรมใดวินัย ธรรมใดตี้คนนำมาสอนนำมากล่าวเป๋นไปเพื่อความสันโดษมักน้อย เป๋นไปเพื่อก๋านถอนตัณหาราคะต่างๆ อันนั้นชื่อว่าเป๋นธรรมตี้ถูกต้อง แต่ธรรมใดเป๋นธรรมตี้กล่าวไปแล้วสั่งสมความอยากความต้องก๋านตี้บ่สิ้นสุด ทำหื้อคนทะเยอทะยานนะ บ่ใจ้ความมักน้อยสันโดษ ธรรมเหล่านั้นบ่ใจ้ธรรมตี้พระพุทธเจ้าได้ตรัสไว้ นี่ศรัทธา มีข้อวินิจฉัยอย่างนี้เนาะ เอ้า ศรัทธาอู้จ๋ากั๋นมาพอสมควรแก่เวลาเนาะ ก็ขออนุญาตแจ้งประชาสัมพันธ์ข่าวสารงานบุญของวัดบรรพตสถิตจิมเน้อ วันตี้ 29 นี้ ตี้วัดของอาตมา วัดบรรพตสถิตจะมีก๋านตั้งธรรมหลวงนะ ศรัทธา ประจ๋ำปี๋ 2569 เตสน์ธรรมมหาชาติธรรมหลวงสามยกเนาะ ยกแรกนี้จะมีก๋านเตสน์วันตี้ 29 วันเสาร์ตี้ 29 เดือนสิงหาเนาะ ครั้งตี้สอง วันอาทิตย์ตี้ 27 เดือนกันยา แล้วครั้งตี้สามจะเป๋นวันตี้ 17 เดือนตุลาเนาะ ศรัทธาญาติโยม สามยก ยกละสามผูก ยกละห้าผูก ยกละห้าผูกเนาะ สุดท้ายก็จะมีอยู่สี่ผูก ยกสุดท้ายนะ ยกสุดท้ายสี่ผูก ศรัทธาญาติโยม ใผจะมาร่วมเป๋นเจ้าภาพตวยกั๋น หรือว่าจะมาฟังเตสน์นะ ตั้งธรรมหลวงตี้วัดบรรพตสถิตเหมือนกับปี๋ตี้แล้ว ก็เรียนเชิญเจริญพรเน้อ มาแอ่วมาเป๋นก๋ำลังใจ๋ หื้อครูบาอาจ๋ารย์นะ แล้วก็ งานกิจกรรมครั้งนี้เป๋นก๋านสืบสานวัฒนธรรมประเพณีอันดีงามในก๋านฟังน้ำฟังธรรมช่วงเข้าพรรษานะ ตางธรรมหลวงนั้นก็เป๋นตี้นิยมของคนทุกภูมิภาคนะ ควรตี้เฮาต้านเจ้าตังหลายจะส่งเสริมหื้อมีก๋านฟังธรรมกั๋นนักๆ เนาะ ใผจะเป๋นเจ้าภาพตวยกั๋นก็เรียนเชิญเจริญพรได้ สำหรับก๋านเตสน์เนาะศรัทธา ก๋านเตสน์นี้สำรับเนี่ยอาตมาจะจัดเตรียมไว้หื้อศรัทธาอี่ป้ออี่แม่ ก็เอาแต่ยอดถวายเป๋นปัจจัยถวายเป๋นเจ้าภาพกั๋นนะ กั๋นละ 1,500 บาทนะ ถ้าจะเอาผลหมากรากไม้ข้าวน้ำอาหารมาใส่ตวยก็ได้นะ หรือว่า โอ้ บ่ได้เตรียมมา อี่แม่เกียมก็ซองก็ได้เหมือนกั๋น มีคนจองมาแล้ว แม่อำพร แซ่บูนี้เป๋นเจ้าภาพมาหนึ่งกั๋นนะ เป๋นเจ้าภาพมาหนึ่งกั๋น แล้วก็มีศรัทธาตางลำปาง โยมน้องสมจิต อินทวิจิตร หนึ่งกั๋น แม่ญาติตุมมา แสนอินคำ พร้อมกับญาติธรรมหนึ่งกั๋น แม่เอ้ยนะ บ้านใหม่วังมนนี่สมทบมา 300 บาท แล้วแม่ศรีนวลบ้านห้องกอกก็เป๋นเจ้าภาพมาหนึ่งกั๋นนะ แล้วแม่ญาติเล็กปาวลี อินสุวรรณเนาะ แม่ญาติเล็กปาวลี อินสุวรรณ หนึ่งกั๋นเนาะ ขอบคุณอนุโมทนาบุญล่วงหน้าไว้ก่อน ก็จะทยอยลงจื้อสำหรับศรัทธาตี้เป๋นเจ้าภาพเนาะ แต่ละกั๋น แต่ละกั๋น เอา ศรัทธาญาติโยม เปิดโอกาสหื้อศรัทธาได้โทรเข้ามาเน้อ 0808844173 0808844173 วันนี้ก็มาทดแทนมาสำรอง ปฏิบัติหน้าตี้แตนครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ซึ่งต้านอาจ๋ารย์เปิ้นได้เดินทางไปปฏิบัติศาสนกิจตี้ตางภาคอีสานปู๊นเนาะ ยังบ่ได้กลับมาเถิงกำเตื้อเนาะ 0808844173 เน้อ ศรัทธาเปิดสายแล้ว แม่อุไรวรรณ ขอฮับหนึ่งกั๋น อ้อ แม่อุไรวรรณ อภิธัญญากร ฮับเป๋นเจ้าภาพหนึ่งกั๋น สาธุ ปี๋แล้วก็เป๋นเนาะโยมแม่ ปี๋แล้วก็เป๋น หื้อเป๋นเจ้าภาพหนึ่งกั๋นเหมือนกั๋น แม่อุไรวรรณ อภิธัญญากร ปี๋นี้ก็จะเป๋นเจ้าภาพอีกหนึ่งกั๋น ทุกปี๋นะ ทำบุญ ได้มีโอกาสสร้างบุญด้วยกั๋นทุกปี๋ สร้างพื้นตี้บุญหื้อศรัทธาญาติโยมได้บุญด้วยกั๋นเนาะ ก๋านตั้งธรรมหลวงก็มีหลายตี้หลายแห่งศรัทธา ตึงเจียงใหม่ ตึงครูบาอาจ๋ารย์เนาะ หลวงปู่ดอยก็มีนะ แต่ว่าวันใดอาตมายังจ๋ำบ่ได้เตื้อของหลวงปู่ ก็จะจ้วยกั๋น หลวงปู่ก็มาตี้เฮา เฮาก็ไปตี้หลวงปู่ หลวงปู่น่าจะเป๋นช่วงออกพรรษาแล้วกั๋นอย่างเนาะ 0808844173 เน้อ ศรัทธาญาติโยมโทรเข้ามาได้ โทรมาอู้มาจ๋า มาบอกมากล่าว มาสนทนากั๋นได้ เปิดสายแล้วแน่ เปิดสายแล้ว ตะกี้อาตมาลืมปิดไว้เนาะ ปิดสายไว้ หลังจากออกรายก๋านก็ปิดไว้ โยมจากอำเภอลี้ ละปูนโทรมา ตะกี้ไม่ได้ฮับ เพราะว่าปิดสายไว้ แม่จันดี เท่ามณี แม่เมาะ อ้าว ปี้น้องเมืองลี้ เจริญปอน ครับ อาจ๋ารย์ครับ อำเภอลี้นี่ อำเภอลี้ ส่งเข้าประกวดมาแล้ว ครับ เออ ฟังตึงวันชัดเจนดี เออ ชัดเจนดีเนาะ ฝน ครับ นี่บ่ตก ฝนบ่ตก น้ำบ่ท่วม เออ เออ ปู๊น ท่วมเมืองน่านปู๊นเน่อ ป้อเน่อ ไปจ้วยกั๋นบ่ เออ อำเภอน่านเปิ้น เออ น้ำท่วมน้ำฟัง ไปจ้วยกั๋นเน่อ ครับ ไปโทรศัพท์ ไปนั่นนี่ เออ น่ากะ เออ น่า น่า นี่จะหาโอกาสเข้าไปดูแลเปิ้นอยู่ สาธุเน่อป้อเน่อ ครับ ครับ สาธุ แม่ใจ๋มานี่ก็เมืองลี้เหมือนกั๋น เจริญปอน เออ ฟังอยู่ เจ้า ฟังอยู่เนาะ จ้า เจ้า เออ ขอบคุณหลายๆ ตี้ฟัง วัน บ่แล้วคือบ่หลับ เออ บ่แล้วบ่หลับ เดี๋ยวนี้ก็หลับได้ละเนาะ เจ้า ขอบคุณ ขอบคุณ เจ้า เจริญพรแม่ โยมแม่ จ้า อันตานเก้าอี้เมื่อใดเนี่ย ตานเก้าอี้นี่วันตี้ 13 โยมแม่ 13 13 กันยาเจ้าแม่ ลูกอันดอยนางแก้วไหม เปิดมันใก้ๆ ก่อนนี้ อันรับสักนึ่งตั๋วเน่อ เจ้า ได้ก่ะแม่ย่า ตั๋วไหนจะได้ 100 ปลายเลยนู่นนะ 200 ต๋อนนี้เช็คดูในราคาตี้ต้องก๋านใน259 บาทย่า อ๋อ มันเป๋นเก้าอี้แบบใดน่ะ แบบตี้เฮาใจ๊ตี้อันดอยนางแก้วอี้แม่ อ๋อ แบบเดียวกั๋นเนาะ แข็งแรง ใจ้ ใจ้ แข็งแรง ทรงโมเดิร์น แข็งแรงหน่อย เออ เออ แม่รับนึ่งตั๋ว เจ้า ชัดเจนดีนะเจ้า ขอบคุณแม่ย่าเน่อ เจ้า ครับ ไหว้สาเจ้า สาธุค่ะ เอา ปี้น้องพะเยา เป๋นจาใด น้ำท่วมเถิงก่อ เจ้า กราบไหว้สาเจ้า บ้านอี่แหม่มท่วมก้า อันแหม่มภาษาปุ้นเนาะ อาจจะหลงมาปุ้นเนาะเจ้า เจ้า แม่ก๋ำลังใจ๋หงีบหลับไปแหมเนาะ โอ้ น่ะ หงีบหลับไปแหมเนาะ เจ้า ดี บ่เป๋นหยัง หลับได้ก็หลับไปเนาะ เจ้า เออ เอา บุญฮักษา บุญฮักษาเจ้า เอา เจริญปอน 5070 ครับ ไหว้สาครับ ต้านจ๋ารย์ครับ อ้าว อี่ป้อ อ๋อ อยู่เมืองเป้าครับ โอ้ อี่ป้อเมืองเป้าแหละ ตะกี้แม่บุญไลพงษ์พิงค์เมืองเป้าโทรมา โอ้ แม่บุญไลเมืองเป้า แล้วก็ตะกี้หนองปะมันนี่ก็ได้ น้ำทะเลบ่ท่วม เออ บ่ท่วมเนาะ ครับ เออ ครับ เออ ผมอยู่ตำบลเวียงครับ อ๋อ ตำบลเวียง มีโอกาส ครับ จะไปแอ่วอยู่เป้า กึ๊ดเติง อยากไปแอ่ว อ๋อ เพราะมันมีสถานที่ โอ้ มาแอ่วได้เลยครับ มาแอ่วได้เลยครับ เออ จะไปแอ่วเน่อ ครับ สาธุป้อ ครับ ไหว้สาครับ โอ้ ครับ สาธุ สาธุ ปี้น้องเมืองเป้า เอ้า เจริญปอน แม่ก้อม ใจคำ สายสุดท้าย นมัส นมัสการต้าน ปี๋นี้วัดหนองบัวจะน้ำจะท่วมก่อต้าน เออ โอ้ หนองบัวนี่บ่ใค่รอดสักปี๋อะ กิ๋นดูเปิ้นเนาะ เออ น่ะ ถ้าได้ย้ายก็ย้ายไปอยู่บนดอยมันน่ะ กิ๋นดูเนาะ ซ่อมกู้ปี๋ กิ๋นดูแหละ โอ้ย อันซ่อมปี๋แล้วยังบ่แล้วกำเตี้ย ปี๋นี้ ทำซ่อมแล้ว เจ้า อ้าว เจ้า สาธุ สาธุต้าน เจ้า บุญฮักษาเจ้า อ้าว ศรัทธาญาติโยมทุกคนทุกท่าน โยมป้อโยมแม่ โยมปี้โยมน้องทุกคนเน่อ ได้อู้ได้จ๋ามาเป๋นเวลาปอสมควร เวลาหมด หมดเวลาแล้ว ก็ขออนุญาตนำรายก๋านจากลาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง